హరే కృష్ణ. భక్తులందరికీ కూడా స్వాగతం, సుస్వాగతం. హరే కృష్ణ, ప్రణామాలు. ఈరోజు మనం 16వ అధ్యాయం దైవాసుర సంపద విభాగ యోగం గురించి చెప్పుకోబోతున్నాం. మనము 15వ అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? నిన్న 15వ అధ్యాయంలో ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్యా బుద్ధిమాం స్యాత్ కృతకృత్యస్య భారత అని చెప్పారు భగవంతుడు. అంటే అనగుడవై ఓ భరత కుమారుడా, నువ్వు అనగుడివి. వేద గ్రంథాల్లో ఇది మిక్కిలి రహస్యమైన భాగం. మొత్తం అన్ని శాస్త్రాల్లో, వేదాల్లో మొత్తం కూడా మనకి చాలా గుహ్యంగా ఉంటుంది భక్తి యోగం అన్నది. ఈ శాస్త్రం అన్నది చాలా గుహ్యం అంటే రహస్యమైనటువంటి భాగం అన్నమాట. ఇది దానిని గురించి నేను ఇప్పుడు వెల్లడించి దీనిని అర్థం చేసుకున్నవాడు బుద్ధిమంతుడును. ఈ విషయాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు బుద్ధిమంతులు. అతని ప్రయత్నాలు పరిపూర్ణ విజయాన్ని పొందుతాయి. ఆత్మ గురించి, పరమాత్మ గురించి, ఆత్మని ఏ విధంగా పరమాత్మతో అనుసంధానం చేసుకోవాలి, పరమాత్మని ఏ విధంగా తృప్తిపరచాలి అనేది ఎవరికైతే తెలుస్తుందో వాళ్ళు బుద్ధిమంతులు అన్నమాట. దేహం వేరు, ఆత్మ వేరు, ఇవన్నీ తెలుసుకున్న వాళ్ళు, ఆ పరమాత్మ తత్వం గురించి తెలుసుకున్న వాళ్ళు బుద్ధిమంతులు. ఆ పరమాత్మను ఎవరైతే 24 hours కూడా ఎప్పుడు కూడా భగవంతుడి ధ్యానంలోనే ఉంటూ భౌతికమైనటువంటి వాటి విషయాల మీద ఆసక్తి లేకుండా అనాసక్తిని కలిగి ఉండి భౌతిక విషయాల మీద ఎప్పుడు కూడా భగవంతుడి ధ్యానంలో ఎవరైతే ఉంటారో అలాంటి వాళ్ళు పరిపూర్ణతని పొందినట్లు. ఈ మానవ జీవితానికి అర్థం ఏంటి అన్నది తెలుసుకున్న వాళ్ళు అవుతారు. దాని ద్వారా విజయాన్ని పొందుతారు. విజయం అంటే ఏది? భగవంతుడి సేవలో నియుక్తులు కావటమే. భగవద్ధామని మోక్షాన్ని పొందటం. మోక్షం కూడా కాదు, విజయం అంటే ఆ భగవంతుడి సేవలో నియుక్తులు కావటం. గోలోకధామానికి వెళ్ళి పూర్తిగా భగవంతుడి సేవలో నియుక్తులు కావటమే మన యొక్క లక్ష్యం అన్నమాట, మానవ జీవితం యొక్క లక్ష్యం. దాన్ని మనం సాధించేందుకు ప్రయత్నం చేయాలి అనే విషయాన్ని మనం నిన్నటి అధ్యాయంలో చెప్పుకున్నాము. ఈరోజు అధ్యాయంలో మనము 16వ అధ్యాయం దైవీ సంపద్ విభాగ యోగం గురించి చెప్పుకుంటాం. హరే కృష్ణ. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. అథ షోడశాధ్యాయః దైవాసుర సంపద్విభాగయోగః. దైవాసుర సంపద్విభాగయోగం ఈరోజు మనం చెప్పుకుంటున్నది. ఈ అధ్యాయంలో మనకి శాస్త్ర నియమాలు పాటించు, యుద్ధం చెయ్యి, శాస్త్రంలో ఏ విధంగా అయితే ఉందో నువ్వు క్షత్రియ ధర్మం, క్షత్రియుడివి కాబట్టి నీ ధర్మాన్ని నువ్వు అనుసరించు. అంటే ఇక్కడ ఏం చెప్తున్నారంటే శాస్త్ర నియమాలు, శాస్త్రంలో ఉన్నదాన్ని పాటించు. వర్ణాశ్రమం గురించి చెప్తున్నారు ఇక్కడ. దాన్ని పాటించి నీ యుద్ధాన్ని నువ్వు చేయాల్సిన బాధ్యతను నువ్వు నిర్వర్తించు అని చెప్తారు. దైవీ సంపద, ఆసురీ సంపద గురించి కూడా చెప్పుకుంటాం దీంట్లో. దైవీ సంపద పెంచుకో, నువ్వు నీలో ఆసురీ స్వభావాన్ని విడిచిపెట్టు అని చెప్పనని చెప్పుకుంటాము. తర్వాత ఆసురీ సంపద నరకానికి 3 ద్వారాల గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం. నరకాన్ని నివారించుకో. నరకానికి 3 ద్వారాలు ఉన్నాయి: కామము, లోభము, క్రోధము. ఈ 3 కూడా నరకానికి 3 ద్వారాలు అని చెప్పుకుంటాము. శాస్త్రం ప్రమాణంగా స్వీకరించమని చెప్పనని ఈ అధ్యాయంలో చెప్తున్నారు. నిత్యం శాస్త్రబద్ధుడుగా ఎప్పుడు ప్రతిరోజు కూడా నువ్వు ప్రతి విషయంలో కూడా నువ్వు శాస్త్రంలో ఏ విధంగా అయితే చెప్పారో దాన్ని మనము గురువుల ద్వారా వినటం ద్వారా మనం దాన్ని మన జీవితంలో అప్లై చేసుకోవాలి. అప్లై చేసుకుంటూ ఆ విధంగా ఉండు అని చెప్పనని భగవంతుడు చెప్తున్నారు. శాస్త్రాన్ని విడిచిపెట్టవాకు, నువ్వు ఆ శాస్త్రంలో ఏదైతే ఉందో దాన్ని విడిచిపెట్టద్దు అని చెప్తున్నారు భగవంతుడు. వర్ణాశ్రమ ధర్మం. వర్ణాశ్రమ ధర్మం అంటే ఏంటి? వర్ణాశ్రమ ధర్మం అంటే మనకి 4 వర్ణాలు, 4 ఆశ్రమాలు చెప్పారు మనకి శాస్త్రంలో. అంటే బ్రహ్మచర్యం, గృహస్థాశ్రమం, వానప్రస్థం, సన్యాసాశ్రమం, 4 ఆశ్రమాలు. బ్రహ్మచర్యం 25 సంవత్సరాలు, తర్వాత గృహస్థాశ్రమం 25 సంవత్సరాలు, వానప్రస్థం 25 సంవత్సరాలు, సన్యాసాశ్రమం 25 సంవత్సరాలు. 4 వర్ణాలు, 4 ఆశ్రమాలు. 4 వర్ణాలు ఏంటి మనకి? బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. 4 వర్ణాలు, 4 వర్ణాలు, 4 ఆశ్రమాలు. ఇది మనకి శాస్త్రబద్ధంగా వస్తున్నది అనమాట. వర్ణాలు అంటే మనకి కులాలు కాదు, వాళ్ళ గుణాన్ని బట్టి వాళ్ళకి ఆ విధమైనటువంటి వర్ణాన్ని గురువు గారు ఇస్తారనమాట. గురువు గారు నువ్వు ఈ దీనికి ఈ గుణం కాబట్టి నువ్వు ఈ పని చెయ్యాలి అని చెప్పనని ఆ వర్ణాన్ని ఆ గురువు గారు ఇస్తారు. మనం గురుకులాల్లో చేస్తారు కదా, గురుకులాల్లో చేరినప్పుడు మనకి ఆ విధంగా నిర్ణయించడం జరుగుతుంది. దైవీ స్వభావం అంటే ఏంటి? మంచి లక్షణాలు, నడవడిక కలిగి ఉండటం. తర్వాత ఆసురీ స్వభావం అంటే ఏంటి? చెడు లక్షణాలు, చెడ్డ నడవడిక. దీనికి ఆపోజిట్ చేసేదంతా కూడా అసుర స్వభావం. మన జీవితం సులభంగా సాగటం కోసం, సౌకర్యవంతంగా సాగటం కోసం అందరూ కూడా అల్లకల్లోలంగా అందరూ కూడా ఉపదేశాలు చేస్తూ ఉంటారు. అన్నీ కూడా ఇష్టం వచ్చినట్టు వాళ్ళకి తగ్గట్టుగా వాళ్ళు చెప్తూ ఉంటారు. కానీ మనం చేయాల్సింది ఏంటంటే శాస్త్రబద్ధంగా ఏదైతే ఉంది అన్నది తెలుసుకుని మనం దాన్ని అనుసరించాలి.
మొదటి షట్కంలోనేమో మానవులు ఆచరించాల్సిన సత్కర్మాచరణ విధానాల గురించి చెప్పుకున్నాం మనం 6 అధ్యాయాల్లో, మొదటి 6 అధ్యాయాల్లో. తర్వాత రెండవ షట్కంలోనేమో మానవుల మనసులో భక్తిని పెంచుకొని అంత కల్మషాన్నంతా తొలగించుకొని ఏ విధంగా అయితే భక్తిలో స్థిరపడాలి అన్నది మనం రెండవ షట్కంలో చెప్పుకున్నాం. ఇప్పుడు మూడవ షట్కంలోకి వచ్చాము. మనం ఇప్పుడు మూడవ షట్కంలో 16వ అధ్యాయంలో మనం దైవాసుర సంపద విభాగ యోగం గురించి చెప్పుకుంటున్నాము. శాస్త్ర నియమాలు పాటించి యుద్ధం చెయ్యి. ఉపమూలాలు ఇంద్రియ భోగాలైన ఆసక్తి అనాసక్తి సర్వ దిక్కులకు వ్యాపించి ఉన్నట్టు ఈ ఉపమూలాల నుండి పాప పుణ్యాలకు సంబంధించిన ప్రవృత్తులు అనగా దైవాసుర స్వభావాలు ఉద్భవిస్తున్నాయి. మొత్తం కూడా ఈ పాపం కానీ పుణ్యం కానీ మనకి ఈ సత్వగుణం, రజోగుణం, తమోగుణం వీటి మూలంగా వస్తున్నాయి. పాపం చేసుకున్నా పుణ్యం చేసుకున్నా మళ్ళీ జన్మ అనేది లభిస్తుంది. జన్మను పొందుతూ ఉండాల్సిందే. ఇప్పుడు మనం శ్లోకత దైవీ గుణాలు. శ్రీ భగవాన్ వాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానందమస్య యజ్ఞశ్చ స్వాధ్యాయస్తపాద్యవం అహింసా సత్యమక్రోధః త్యాగ శాంతిరపైశనం దయాభూతేష్వలోలుప్త్వం మాధవం హ్రీరచాపలం తేజక్షమాదుతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. కృష్ణ భగవానుడు చెప్తున్నారనమాట, ఓ భరతవంశీయుడ నిర్భయత్వం. ఇప్పుడు ఇవి అభయం. అభయం అంటే భయం లేకుండా ఉండటం. ఇవన్నీ కూడా సన్యాసాశ్రమంలో లక్షణాలు. అభయము, సత్వ సంశుద్ధి, జ్ఞానయోగ వ్యవస్థితి. అంటే ఇవి జ్ఞానయోగి కావాల్సిన అనుసరించేటువంటి లక్షణాలు. అభయం అంటే భయరాహిత్యం, భయం లేకుండా ఉండటం. సన్యాసికి ఉండవలసిన ముఖ్య లక్షణం అన్నమాట, భయం లేకుండా ఉండటం. తర్వాత జ్ఞానయోగి కూడా. తర్వాత సత్వ సంశుద్ధి. సత్వ సంశుద్ధి అంటే మనస్సును రజోత్తమ గుణాల్లో లేకుండా సత్వగుణంలో ఉంచుకోవటం. రజోగుణం, తమోగుణం కూడా మనకి వాటిని వదిలేయాలి. వాటిని రజోగుణాన్ని, తమోగుణానికి వెళ్లకుండా మనసుని సత్వగుణంలో స్థిరం చేసుకోగలగాలి. మనస్సు నిర్మలంగా ఉంచుకొనుట. చాలా కఠినమైన నియమాలు ఉంటాయి, అవి పాటించాలి. ఇప్పుడు సత్వ సంశుద్ధి అంటే మనము, రజోగుణం అంటే కోరికలు. ఆ కోరికలన్నింటినీ కంట్రోల్ చేసుకోగలగాలి. ఆ కోరిక చాలా బలీయంగా ఉంటుంది అనమాట. ఆ మనసుని పీడిస్తూ ఉంటుంది. అదే కావాలంటూ ఉంటుంది. దాన్ని కంట్రోల్ చేసుకోవటం చాలా కష్టం. అది కంట్రోల్ చేసుకోగలగాలి. బలవంతంగా దాన్ని నిగ్రహించాలన్నమాట. కోరికని ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండాలి. అట్లా చాలా కఠినమైన నియమాలు ఉంటాయి. ఆ నియమాలు కూడా పాటించాలన్నమాట. చైతన్య మహాప్రభు మొదట గృహస్థుగా ఉండిన తర్వాత సన్యాసం తీసుకున్నారు. ఇది సన్యాసం యొక్క లక్షణాలు ఏంటంటే జ్ఞానయోగ వ్యవస్థితి. ఆధ్యాత్మిక జ్ఞానానికి సంబంధించిన పద్ధతులను తెలుసుకొని ఉండట, వేద వాంగ్మయాన్ని తెలుసుకొని ఉండటం. గృహస్థుకు జ్ఞానం ఇచ్చేందుకు సన్యాసి భిక్షాటం చేస్తారు. సుఖముని కూడా ఆయన వెళ్తూ, చైతన్య మహాప్రభు కూడా వెళ్తూ ఉండేవారు. దేశం మొత్తం కూడా తిరిగారు ఆయన. ప్రతి చోటికి కూడా వెళ్తూ సంకీర్తన చేస్తూ ఉండేవాళ్ళు అనమాట. సంకీర్తన చేస్తూ జ్ఞానాన్ని అందరికీ కూడా పంచుతూ ఉండేవారు చైతన్య మహాప్రభు. అదేవిధంగా సుకుడు కూడా అన్ని చోట్లకి ఆయన పుట్టిన దగ్గర నుంచి వెళ్ళిపోతూనే ఉన్నారట. అసలు కడుపులో నుంచే బయటికి రానన్నారు. జ్ఞాని ఆయన. నేను రాను బయటికి, నాకు ఈ భౌతికమైనటువంటి మోహం మాయ అంతా చుట్టుకుంటుంది, నేను రానంటారు. రానంటే అప్పుడు ఎన్నో సంవత్సరాలు మోస్తుంది తల్లి. అప్పుడు ఆయన వెళ్ళి వ్యాసుల వారు వెళ్ళి కృష్ణ భగవానుడిని తీసుకొస్తారు. లేదు, నీకు అటువంటిదేమి మాయ అది నీకు
మాయా ప్రభావం, ప్రకృతి మాయ ఏది నీకు చుట్టుకోకుండా నేను చూసుకుంటాను, రా బయటికి అన్న తర్వాత ఆయన బయటికి రావటం ఏంటి, రావటమే ఆయన వెళ్ళిపోతారు. అక్కడి నుంచి వెళ్ళిపోయి ఆయన వెళ్ళిపోతూ ఉంటే పుత్ర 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 అని ఈయన కేకలు పెడుతూ ఆయన వెంబడి పడతారు. ఎవరు? వ్యాసుల వారు. అయినా కూడా ఆయన ఆగరు, వెళ్ళిపోతూనే ఉంటారనమాట. అంటే ఆ జ్ఞాని ఆ విధంగా ఉండాలి. జ్ఞాని ఏంటంటే ఎంతసేపటికి కూడా తన జ్ఞానాన్ని 10 మందికి కూడా పంచుతూ వాళ్ళని భగవంతుడి భక్తులుగా చేయటానికి ప్రయత్నం చేయాలన్నమాట. అలా ఉండాలి. అట్లా జ్ఞానయోగ వ్యవస్థితి, ఆధ్యాత్మిక జ్ఞానానికి సంబంధించిన పద్ధతులను తెలుసుకుని ఉండటం, వేద వాంగ్మయాన్ని తెలుసుకోవటం, గృహస్థుకి జ్ఞానాన్ని ఇవ్వటము, వేదాల్లో ఏముంది ఇదంతా కూడా తెలుసుకుంటూ ఉంటారు జ్ఞానులు. తెలుసుకుని దాన్ని ఆచరణలో చూపిస్తూ ఉంటారు అనమాట. అలా చూపించడం ద్వారా అది జ్ఞానయోగ వ్యవస్థితి. జ్ఞానయోగంలో వాళ్ళు స్థిరమై ఉంటారు అనమాట. తర్వాత గృహస్థులు ఏంటి? దానము దమము. దానం అంటే ధర్మ మార్గంలో సంపాదించి ఆ సంపాదించిన ధనాన్ని మనము మంచి టెంపుల్స్కి, ఆధ్యాత్మిక సంస్థలకి, వ్యక్తులకి. ఇప్పుడు వైష్ణవులు, మంచి వైష్ణవుడు ఉంటాడు. ఆ వైష్ణవుడికి ఏదైనా ప్రాబ్లం వస్తుంది. ప్రాబ్లం వచ్చినప్పుడు అతని దగ్గర డబ్బు ఉండదు. డబ్బు ఉండనప్పుడు మనం కొంచెం సహాయం చేయాలి, డబ్బున్న వాళ్ళు. అలాంటి వాటికి వెచ్చిస్తూ ఉంటారనమాట. వెచ్చించాలి దానం అంటే. తర్వాత భగవద్ అర్పితం చేయాలి. మొత్తం అంతా కూడా సంపద మొత్తం కూడా భగవంతుడిదే. ఆయనకి ట్రస్టీలం మనం. ఆ సంపదకి ఏంటంటే జాగ్రత్తగా కాపాడేందుకు కాపలాదారులు. ఆ కాపలాదారులు మనం ఏం చేయాలి? ఆ కాపలా ఉంటూనే ఆ సంపాదించిన ధనాన్ని మళ్ళీ భగవంతుడికి అర్పితం చేస్తూ ఉండాలన్నమాట. మనం నాది ఏం చెప్పనని నా పిల్లలకి, ఆ పిల్లలకి, తర్వాత వచ్చే వాళ్ళకి అని చెప్పినని బ్యాంకుల్లో దాచిపెట్టేస్తుంటారు. కోట్లు మురిగిపోతూ ఉంటాయి. ఇక్కడ దాచుకోవడానికి కుదరకపోతే ఆ స్విస్ బ్యాంకులు వాటికి వీటికి వెళ్తూ ఉంటారు. ఇక్కడ మనకి ట్యాక్సులు పడతాయి, ట్యాక్సులు ఎగ్గొడుతూ ఉంటారు. నిమిషానికి ఒకసారి అబద్ధాలు చెబుతూ ఉంటారు. ఇవన్నీ కూడా చెయ్యకూడదు అనమాట. ఇవన్నీ చేసినందువల్ల మనము పాపాన్ని మూటగట్టుకుంటూ ఉంటాం. కాబట్టి ఇవన్నీ చెయ్యకుండా మనము ఆ దానం ఏ విధంగా చేయాలి అనేది గృహస్థ ధర్మం. దానం ఏ విధంగా చేయాలి, ఎవరికి చేయాలి అని చెప్పిన అనేది కూడా మనం సక్రమంగా నిర్ణయించుకొని దానం చేయాలి. దమం అంటే ఇంద్రియ నిగ్రహం. ఇంద్రియాల్ని నిగ్రహించుకోవాలి. గృహస్థులు కూడా నిగ్రహంగా ఉండాలి. నియమంగా సంతాన ప్రాప్తి గురించి మాత్రమే మైథున క్రియని చేయాలి. ఎక్కువ భార్య వివాహం చేసుకోవాలి. భార్యతో మైథునం, అది కూడా చాలా లిమిటెడ్గా ఒక పద్ధతి ప్రకారంగా చేయాలన్నమాట. తర్వాత నిగ్రహంగా ఉండాలి. మనం మనస్సుని కూడా నిగ్రహించుకోవాలి. యజ్ఞం అంటే సంకీర్తన యజ్ఞం అంటే అందరినీ పిలిచి ఆ సంకీర్తన చేయాలి, చక్కగా ప్రసాద వితరణ చేయాలి అందరికీ కూడా. ఈ విధంగా సంకీర్తన యజ్ఞాన్ని చేయాలి. ఇంద్రియాలని ఎట్లా నిగ్రహించుకోగలుగుతాం మనము? ఒక గృహస్థుగా ఇంద్రియాలని నిగ్రహించుకోవాలంటే మనం ఎలా నిగ్రహించుకోగలుగుతాము అన్నది మనకి భగవంతుడి సంకీర్తన చేయటం ద్వారా. మన ఆత్మ ఏంటంటే ఎప్పటి నుంచో అవిద్యతో ఆవరించి ఉన్నది మన ఆత్మ. అవిద్యని మనకి ఏ విధంగా తొలగుతుంది? అవిద్య అన్నీ నేనే చేస్తున్నాను, నాదే అనుకుంటూ ఉంటుంది ఆత్మ. కానీ అదేంటి? ఆ మోహం కమ్మినందువల్ల, పూర్తిగా ఆవృతమై ఉన్నది, అవిద్యతో ఆవృతమైనందువల్ల. ఆ ఆత్మ ఏంటంటే చాలా పరిశుద్ధమైనది. ఆ ఆత్మ ఎంతసేపటికి భగవంతుడి సేవ కోరుకుంటూ ఉంటుంది. ఆ భగవంతుడి సేవని మనం ఆ ఆత్మకు అందించక, భగవంతుడి సేవలో నియుక్తులు అయ్యేట్టుగా చేయాలంటే ఆ విద్య తొలగిపోవాలి. విద్యలో వాళ్ళ ఆత్మ విద్యని ఆవరించాలన్నమాట. అవిద్య తొలగాలి. అవిద్య తొలగాలంటే వాళ్ళు ఏం చేయాలి? సత్వగుణంలో ఉంటూనే గృహస్థులు పూర్తిగా సత్వగుణంలోకి వెళ్ళిపోయి ఆ సత్వగుణంతో ఉండేటువంటి పనులన్నీ చేస్తూ ఇంద్రియ నిగ్రహం కలిగి ఉండాలి. గృహస్థులు కూడా దానం ఉండాలి, దమ ఉండాలి. ఇవన్నీ కూడా ఉంటూ వాళ్ళు
యజ్ఞాచరణం చేయాలి. యజ్ఞాచరణం అంటే మనకి 5 రకాల యజ్ఞాలు. 5 రకాల యజ్ఞాలు అంటే ఏంటంటే మనకి బ్రహ్మయజ్ఞము, భూతయజ్ఞము, పితృయజ్ఞము, దైవయజ్ఞము, తర్వాత మనుష్య యజ్ఞం. ఈ 5 కూడా మనకి ఈ చెప్పారు మనకి. ఈ యజ్ఞాచరణాన్ని చేయాలి. తర్వాత వేద పఠనం చేయాలి. వేదాల్లో ఏముంది? వేద పఠనం అంటే ఇప్పుడు చేస్తున్నది మనం అదే. ఈ భగవద్గీత, పంచమ వేదం భగవద్గీత, భాగవతం చదువుకోవటం, భగవద్గీత చదువుకోవటం, వినటం భగవద్గీత, ఇవన్నీ కూడా వేద పఠనం, తపస్సు. ఈ విధంగా మనము గృహస్థు దమాన్ని కలిగి ఉండాలి. తన దమ ఆ విధంగా చేయటం ద్వారా వాళ్ళది విద్యతో ఆవృతం అవుతుందన్నమాట. విద్యతో ఆవృతం అయినప్పుడు వాళ్ళు అవిద్య తొలగించబడుతుంది, శ్రద్ధ ఏర్పడుతుంది. ఇవన్నీ సత్వగుణం బాగా పెరిగినందువల్ల శ్రద్ధ ఏర్పడుతుంది మనకి. ఆ గురువు చెప్పింది కూడా అర్థం కావాలంటే మనకి శుద్ధ సత్వంలోకి వెళ్ళాలి. పూర్తిగా మనము ఆ గురువు చెప్పింది అర్థం చేసుకోవాలన్నా కూడా ఇంద్రియ నిగ్రహము ఇవన్నీ కూడా ఉంటేనే మనకి గురువు చెప్పింది అర్థమవుతుంది. లేకపోతే అర్థం కాదు. సత్వగుణం పెరిగినందువల్ల అర్థమవుతుంది. అర్థమయ్యి ఆ విశ్వాసం పెరుగుతుంది భగవంతుడి మీద. భగవంతుడి మీద విశ్వాసం పెరిగినప్పుడు మనం శుద్ధ భక్తులుగా మారగలుగుతాం. శుద్ధ భక్తులుగా మారి ఆ శాస్త్రంలో ఏదైతే ఉందో దాన్ని అనుసరిస్తూ ఉంటాం. ఆ గురువు చెప్పిన దాన్ని ఆచరించడం ద్వారా మన జీవితాన్ని ధన్యం చేసుకోవాలన్నమాట. అది గృహస్థి యొక్క ధర్మం. తర్వాత యజ్ఞం, సంకీర్తన యజ్ఞం. యజ్ఞం అంటే ఏంటి? మనము ఈ మన దీంట్లో చెప్పుకున్నాం మనం 4 యుగాల్లో కూడా 4 పద్ధతులు ఉన్నాయి. ఫస్ట్ సత్యయుగంలో ఏం చేసేవాళ్ళు? తపస్సులు చేసేవాళ్ళు. వాళ్ళకి 1,00,000 సంవత్సరాల ఆయుష్ ఉండేది. ఎప్పుడు కూడా తపస్సు చేస్తూ ఉండేవాళ్ళు. వాళ్ళు ఆ వచ్చిన ఫలితాన్ని ఫలితం వస్తూ ఉండేది ఆ తపస్సు చేసినందువల్ల. సంవత్సరాలు కొద్ది కూడా కూర్చొని తపస్సులు చేస్తూ. తర్వాత సత్యయుగం తర్వాత త్రేతాయుగం. త్రేతాయుగంలో వాళ్ళు ఏం చేసేవాళ్ళు? యజ్ఞాలు చేసేవాళ్ళు. ఇప్పుడు పుత్రకామేష్టి అని, అశ్వమేధ యాగం అని, ఇవన్నీ కూడా శాస్త్రంలో ఏవైతే యజ్ఞాలు చెప్పబడినాయో, ఇప్పుడు క్షామం వచ్చినప్పుడు ఇచ్చేయాలి, ఇవన్నీ కూడా ఉంటాయి. అవన్నీ కూడా ఆ ఋషులు మునులు చెప్పడం ద్వారా, శాస్త్ర అధ్యయనం ద్వారా దాన్ని ఆచరిస్తూ ఉండేవాళ్ళు త్రేతాయుగంలో. తర్వాత ద్వాపర యుగం. ఒక యజ్ఞం చేసేటప్పుడు ఏంటంటే, త్రేతాయుగంలో యజ్ఞం చేసేటప్పుడు బ్రాహ్మణుల్ని తృప్తిపరచటము, సంతర్పణలు అంతా అందరికీ కూడా భోజనాలు పెట్టటము, చాలా యజ్ఞానికి సంబంధించిన కార్యక్రమాలు, ఆ వస్తువులని సమకూర్చుకోవటం చాలా ఉంటుంది. యజ్ఞం అంటే ఒక బ్రాహ్మణుడు కూడా సక్రమంగా ఆ మంత్రాన్ని చదవగలగాలి. ఆ యజ్ఞంలో యజ్ఞ భోక్తని సరిగ్గా ఆహ్వానించగలగాలి. ఆ విష్ణుమూర్తిని సంతృప్తి పడేట్టుగా వీళ్ళు ఆ ఉచ్చారణ ఆ విధంగా ఉండాలన్నమాట. ఆ బ్రాహ్మణుడి ఉచ్చారణ దోషాలు ఉండకూడదు. అట్లాంటి వాళ్ళు సద్బ్రాహ్మణుల చేత ఆ యజ్ఞాలన్నీ కూడా జరపబడుతూ ఉండేవి త్రేతాయుగంలో. సత్యయుగానికి వచ్చేటప్పటికి మనకి ఇది త్రేతాయుగం తర్వాత ద్వాపరయుగం. ద్వాపరయుగానికి వచ్చేటప్పటికి విగ్రహారాధన, దేవాలయాలు నిర్మించటం, విగ్రహారాధన అంతా కూడా చేసేవాళ్ళు. తర్వాత మనకి కలియుగానికి వచ్చేటప్పటికి మనకి ఏం చెప్పారు? ఇవన్నీ కూడా చాలా కష్టం. ఇవన్నీ కూడా ఆ యుగానికి సంబంధించినటువంటి ధర్మాలు, యుగ ధర్మాలు. ఆ యుగం ప్రకారంగా అది ఆచరించేవాళ్ళు. వాళ్ళు అప్పుడు అది చేశారు కదా అని మనం ఇప్పుడు చేయాల్సిన అవసరం లేదు. మనకి చైతన్య మహాప్రభు వచ్చేసారు కృష్ణ భగవానుడి దీంట్లో. ఆ చైతన్య మహాప్రభు వచ్చి మనకేం చెప్పారు? సంకీర్తన యజ్ఞం చేయమని చెప్పారు. సంకీర్తన యజ్ఞం అంటే ఇప్పుడు మనకి టెంపుల్ వర్షిప్ ఒకటి చెప్పారు. తర్వాత ఏమో సంకీర్తన యజ్ఞం చెప్పారు. సంకీర్తన యజ్ఞం అంటే ఎప్పుడు కూడా భగవంతుడి నామాన్ని మనము జపం చేస్తూ ఉండాలి, కీర్తన చేస్తూ ఉండాలి. నలుగురు ఒక సంఘంగా ఏర్పడి సంకీర్తన చేస్తూ ఉండాలన్నమాట. టెంపుల్ వర్షిప్ అంటే భగవంతుడి దేవాలయాలకి వెళ్ళాలి. అక్కడ ఏ విధంగా సేవలు చేయాలి భగవంతుడికి అవన్నీ కూడా నేర్చుకొని టెంపుల్ వర్షిప్ చేయటం ద్వారానే ఆ టెంపుల్లో పూర్తిగా అన్నీ నేర్చుకున్న తర్వాత దీక్షకి వెళ్ళాలి. దీక్ష అంటే దీక్ష తీసుకున్న తర్వాత ఒక గురువు ద్వారా దీక్షిస్తారు. ఆ దీక్ష తీసుకోవటం ద్వారా
ఆ దీక్షలో ఉన్న దీక్ష తీసుకున్న తర్వాత కొన్ని నియమాలు ఉంటాయి. ఆ నియమాలన్నీ కూడా ఆచరింపజేస్తారు గురువు గారు. ఆచరింపజేసిన తర్వాత ఆ దీక్ష అయిన తర్వాత మనము అట్లా మనకి ఒక పద్ధతి ఏర్పాటు చేశారు మనకి ప్రభుపాదుల వారు. ఆ పద్ధతి ప్రకారంగా మనం నడుచుకోవాలన్నమాట. అది శాస్త్రంలో ఉన్నటువంటి దాన్నే ఆయన ఏర్పాటు చేయడం జరిగింది. ఆ విధంగా ఈ చైతన్య మహాప్రభు ఏం చేశారు, సంకీర్తన యజ్ఞాన్ని ఆయన పూర్తిగా సంకీర్తన చేయాలి, భగవంతుడిని తృప్తిపరచాలి. ఈ బద్ధజీవులు కలియుగంలో బద్ధజీవులుగా ఎక్కువగా ఉన్నారు. పాపం వీళ్ళకి ఏమి తెలియదు. వాళ్ళు ఏంటంటే ఆహార, నిద్ర, భయం, మైథునం ఈ 4 ఉన్నారు అందరూ కూడా. దానిలో నుంచి బయటికి తీసుకొని వచ్చి వాళ్ళని భగవంతుడికి దగ్గరగా చేయాలి అనే దాంట్లో ఈ సంకీర్తన యజ్ఞాన్ని అందరికీ కూడా చెప్పడం జరిగింది. ఓకే, ఇది తర్వాత యజ్ఞం అంటే సంకీర్తన యజ్ఞం చేయాలి. యజ్ఞం అంటే మనం యాగాలు అవన్నీ చేయాల్సిన అవసరం లేదు. అవి మనకు చాలా ధనం కావాలి అవి చేయాలంటే. మంచి సద్బ్రాహ్మలు కావాలి. అవన్నీ కూడా మనం చేయలేం కాబట్టి ఇప్పుడు కలియుగానికి ప్రిస్క్రైబ్డ్ ఏంటంటే మనకి మహామంత్ర జపము, సంకీర్తన యజ్ఞం. తర్వాత ఇక్కడ మనకి స్వాధ్యాయం, బ్రహ్మచారి చేయాల్సినవి. బ్రహ్మచారి ఏం చేయాలి, స్వాధ్యాయం, వేదాధ్యయనం చేస్తూ ఉంటారు వీళ్ళు. వేద పారాయణ చేస్తూ ఉంటారు. గురుకులంలో చేరుతారు. గురువు గారి ద్వారా వేదాధ్యయనము, శాస్త్రాధ్యయనము ఇవన్నీ కూడా చేస్తూ ఉంటారు. స్వాధ్యాయం అంటే. ఆర్జవం అంటే తపస్సు. వస్త్రాలు, కాస్ట్లీ వస్త్రాలు వేసుకోరు. చాలా సరళమైన జీవితాన్ని గడుపుతూ ఉంటారు అనమాట. బెడ్స్ ఉండవు వాళ్ళకి. వాళ్ళు ఏంటంటే సింపుల్గా మనకి రూపగోస్వామి చెప్పారు ఏంటంటే, చెయ్యి ఉన్నది కదా పడుకోవటానికి, చెయ్యి తల కింద తలగిడ అవసరం లేదు, చెయ్యి పెట్టుకుని పూర్వకాలం అలాగే చేసేవాళ్ళు. చెయ్యి ఇలా పెట్టుకుని పడుకుండేవాళ్ళు. మేము మడిలో ఉన్నామని చెప్పేవాళ్ళు అనమాట. ఈ నేల ఉన్నది కదా మనకి బెడ్ ఎందుకు, చేతులు ఉన్నాయి కదా తినడానికి, వెండి ప్లేట్లు ఎందుకు మనకి. ఈ విధంగా మనకి అంటే ఏంటంటే ఆ స్థితికి వెళ్ళిపోవాలన్నమాట. మనం ఈ ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకొని ఈ భౌతికమైన వస్తువుల మీద వైరాగ్యం రావాలి. అది స్వాధ్యాయ ఆర్జవం, తపస్సు. అలా వీళ్ళు ఉంటారు. సింపుల్గా ఉండటం నేర్చుకుంటూ ఉంటారు. సరళంగా ఉంటారు వాళ్ళు. ఆహారం దగ్గర నుంచి అన్నీ కూడా సరళంగా ఉంటారు. స్వాధ్యాయం అంటే పుణ్యక్షేత్రాలకు వెళ్ళి తమ జీవనం పరిపూర్ణం చేసుకుని తపస్సు అంటే శారీరక తపస్సు. వానప్రస్థం తపస్సు అంటే శారీరక తపస్సు, మానసిక తపస్సు ఇదంతా కూడా చేయాలి. వాచిక తపస్సు. శారీరక తపస్సు అంటే ఏంటంటే మనం శరీరం శుభ్రంగా ఉంచుకోవటము. మానసిక తపస్సు అంటే అంతఃకాలుష్యం లేకుండా చూసుకోవటం. మన మనస్సులో బయటికి నవ్వుతూనే ఉంటాం, కానీ లోపల మనం కుళ్ళు, కుత్సితము, తప్పులు మాట్లాడటం, అబద్ధాలు చెప్పటం ఇవన్నీ కూడా ఉంటాయి అన్నమాట. ఇవన్నీ కూడా లేకుండా ఉండాలి. ఆర్జవం. తర్వాత ఆర్జవం అంటే ఏంటంటే సరళత్వంతో వ్యవహారాలందు త్రికరణ శుద్ధి కలిగి ఉండాలి. మనస, వాచ, కర్మణ త్రికరణాలు అంటే మనస్సు శుభ్రంగా ఉండాలి. మనస్సు నాలుక, మనం మాట్లాడే మాట కూడా సక్రమంగా ఉండాలన్నమాట. తర్వాత కర్మణ, మనం చేసే పనులు కూడా శుభ్రంగా చేసుకోవాలి. శుచిత్వం ఉండాలి ప్రతి దాంట్లో కూడా. తర్వాత కృష్ణ భగవానుడు బ్రాహ్మణ లక్షణాలు ఈ శ్లోకంలో 1-2లో తెలియజేశారు. 26 లక్షణాలు దైవీ లక్షణాలు. ఈ 26 లక్షణాల గురించి కూడా మనకి చెప్పారు. సుఖాలు, దయా, సుఖాలు, వాంఛించకపోవటం, మృదుత్వము, లోక విరుద్ధమైన శాస్త్ర విరుద్ధమైన కర్మాచరణ ఎందు సిగ్గు కలిగి ఉండటం. ఇప్పుడు చూడండి,
మనకి శాస్త్రాల్లో చక్కగా మంచి వస్త్రాలు మనం సింపుల్గా ఉండాలి, కానీ వస్త్రం చక్కగా ఒంటి నిండా వస్త్రం కట్టుకోవాలి. వస్త్రాలు ఇప్పుడు చూడండి, సగం సగం చిన్న చిన్న గుడ్డలు వేసుకొని తిరుగుతున్నారు. అది మనకి శాస్త్రం చెప్పలా. మనం చక్కగా నిండైన వస్త్రాన్ని ధరించాలి. ఇప్పుడు ప్యాంట్లు, మంచి కొత్త ప్యాంట్లు కొనుక్కుంటారు. కొనుక్కుని వాటికి చిల్లులు, చిరిగిపోయిన ప్యాంట్లు, అది ఫ్యాషన్ట. అది ఖరీదైన, ఇంకా ఎక్కువ ఖరీదు అది. ఆ చించినందుకు వాడికి కూలి అనమాట. ఆ చించిన దానికి మళ్ళీ ఇంకో 500-600 ఎక్కువ, 1000 రూపాయలు ఎక్కువ వేస్తారు. అట్లాంటి గుడ్డలు వేసుకుంటున్నారు. శుచిత్వం సిగ్గు ఉండదు వాళ్ళకి, సిగ్గు లేకుండా ప్రవర్తిస్తున్నారు. ఇప్పుడు మనకి ఈ ఆవులు వీటన్నిటిని సంహరించి వాటి పువ్వుతో తయారు చేసినటువంటి క్రీమ్స్ అన్ని కూడా రాసుకుంటున్నారు అందంగా కనిపించాలని. శరీరం శాశ్వతమా కాదు, శాశ్వతం కాదు శరీరం. శరీరాన్ని శుభ్రంగా ఉంచుకో అంతవరకే. అంతేగాని ఆ క్రీములు, ఆవుల్ని చంపిన క్రీములను రాసుకున్నందువల్ల ఆ పువ్వుతో తయారు చేసినటువంటి క్రీమ్ని, ఆవును ఎలా చంపుతారు? చాలా కష్టపడుతుంది ఆవు. దాన్ని బతికుండగానే దాని చర్మాన్ని వచ్చేస్తారట అక్కడ, ఆ వేడి వేడి దీంట్లో తీసుకెళ్ళి పెట్టి అవెన్స్లో. అలా ఆ విధమైన వాటిల్లో మనం భాగం పంచుకున్నట్లే ఆ పాపంలో, ఈ క్రీములన్నీ వాడినందువల్ల. తర్వాత శాస్త్ర విరుద్ధమైన కర్మాచరణాలు, శాస్త్రంలో లేదు ఇదంతా కూడా. ఆ గోమాత అంటే ఎంతో ఎంతో పవిత్రమైంది. గోవుకి కళ్ళనీళ్ళు రాకుండా చూసుకోవాలి, ఎంతో ప్రేమగా చూసుకోవాలి. అలాంటిది మనము శాస్త్ర విరుద్ధమైన కర్మలన్నీ కూడా ఆచరిస్తున్నాం, సిగ్గు లేకుండా ప్రవర్తిస్తున్నాం. దృఢమైన నిశ్చయం ఉండట్లేదు, నిశ్చయం ఉండాలి. ఇదేంటంటే అది మనకి దైవీ సంపద. దృఢ నిశ్చయం కలిగి ఉండాలి. తేజస్సు, ఓర్పు, ధైర్యము, శుచిత్వము, ఇవన్నీ ఏది చేయాలన్నా సక్రమమైన పద్ధతిలో వెళ్ళేటప్పుడు వాళ్ళకి ధైర్యం కూడా ఉంటుంది. అసలు ఇది దైవీ సంపద అనమాట, ధైర్యం కూడా. శుచిత్వం, శుభ్రంగా ఉండటం, మానసికంగా అంతఃకల్మషం లేకుండా మానసికంగా శుభ్రంగా ఉండాలి. తర్వాత మనకి బయట శరీరం కూడా శుభ్రంగా ఉంచుకోవాలి. స్నానం చేయాలి, నీట్గా స్నానం చేయాలి, 2 పూట్ల స్నానం చేసి శుభ్రంగా ఉండాలి. ద్రోహం చేయకపోవటం, ఎదుటి వాళ్ళకి ద్రోహం చేయాలని చెప్పి ఆలోచించకుండా ఉండటం, గౌరవాంఛ లేకుండా ఉండటం, వాళ్ళు నన్ను గౌరవించాలి అని చెప్పిననే వాంఛ ఉండకూడదు మనకి. వాడు నన్ను పలకరించాలి, వాడు నేను వాడి ఇంటికి వెళ్ళా కాబట్టి. ఇవన్నీ అనవసరమైనవి అనమాట. దైవీ సంపద కలిగిన వారి లక్షణాలు. గౌరవాంఛ వాళ్ళకు ఉండదు. అలాంటి వాళ్ళు కూడా, అలాంటిదంతా కూడా దైవీ సంపద అని చెప్పినని చెబుతున్నారు. దంభో దర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. ఉపార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటితనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావం గల వారి గుణాలు. ఇవన్నీ కూడా గర్వం, నన్ను మించిన వాడు లేడు అని చెప్పిననే గర్వం. ఈయన కాళీయుడు ఆ నీళ్ళల్లో వచ్చేసేసి తాగే నీళ్ళవి ఆ మడుగులో వచ్చి ఉండిపోయినాడు. గరుత్మంతుడికి భయపడి వచ్చి అక్కడ ఉండి ఆ నీళ్ళన్నీ కలుషితం చేస్తున్నాడు. అక్కడికి ఎవరిని రానివ్వకుండా చేశాడు. ఆ విషం కక్కుతూ ఉంటే ఆ విషవాయువుల మూలంగా పైన పిట్ట ఎగురుతున్నా సరే అది చచ్చి పడిపోతుంది దాంట్లో, ఆ విషవాయువులకి. ఆ విధంగా అయ్యేటప్పటికీ అప్పుడు దురహంకారంతో ఉండేటప్పటికీ అప్పుడు కృష్ణ భగవానుడు ఏం చేశారు, భగవంతుడు వచ్చి ఆ కాళీయుడి పొగరు మొత్తం అణిచేశారు. పూర్తిగా మనకి ఇక్కడ బృందావనంలో ఉంది, కాళీఘాట్ అని ఉంది, అక్కడ ఆ ప్లేస్లో జరిగిందనమాట ఈ లీల. అది ఆ కాళీయుడి పొగరంతా అణిచిన తర్వాత చాలా యుద్ధం జరుగుతుంది ఇద్దరికి కూడా. యుద్ధం జరిగిన తర్వాత ఆయన్ని చూడండి ఇట్లా, నేను దురహంకారం అనమాట, నేను భగవంతుడని గుర్తించకుండా ఆ చిన్న పిల్లవాడు వీడిని చంపేయాలి, వీడిని తినేయాలి అన్నట్లు కూరలతో చూడండి ఎట్లా ఎగబడుతున్నాడు భగవంతుడి మీదకి. ఎగబడుతుంటే అప్పుడు ఆయన దాని పొగరు మొత్తం, దాని విషం మొత్తం కక్కించేస్తారు. కక్కించేసేసి పూర్తిగా దాన్ని
చచ్చిపోయే స్టేజ్కి వస్తాడనమాట కాళీయుడు. చనిపోయే దీనికి వచ్చేటప్పటికి అప్పుడు భార్యలు వస్తారు. కాళీయుడి భార్యలు వచ్చి ఆయన్ని ప్రార్థిస్తారు, కృష్ణ భగవానుడిని. భర్తని చంపొద్దు, సంహరించొద్దు, మేము వెళ్ళిపోతాం ఈ మడుగు నుంచి అని చెప్పి ప్రార్థిస్తారు. అప్పుడు ఆ కృష్ణ భగవానుడు క్షమించి వదిలిపెడతారు. వీళ్ళందరూ కూడా వేరే చోటికి వెళ్ళిపోతారు ఆ మడుగు వదిలిపెట్టి. అట్లా అహంకారం కలిగి ఉంటారనమాట. ఆసురీ స్వభావం ఇది. ఇప్పుడు ఆసురీ స్వభావాల గురించి చెప్పుకుంటున్నాం మనం. గర్వము, పొగరు, దురహంకారము, క్రోధం, కోపం ఎక్కువగా ఉంటుంది, మొరటుతనము మరియు అజ్ఞానం. ఇవన్నీ కూడా అజ్ఞానం యొక్క, జ్ఞానం లేకపోతే చేసేటువంటి పనులన్నీ కూడా ఆసురీ స్వభావానికి సంబంధించినవి. ఇవన్నీ కూడా వాళ్ళు కలిగి ఉంటారు. ఇగ్నోరెన్స్ అన్నమాట. పొగరు కలిగి ఉండటం, దురహంకారం కలిగి ఉండటం, క్రోధం, పరుషత్వం, అనవసరమైన మాటలు మాట్లాడటం, పరుషమైన వాక్కులు మాట్లాడటం, గర్వం కలిగి ఉండటం, మోసం చేయటం. చూడండి, జూదంలో మోసం చేశారు వీళ్ళని, పాండవుల్ని. వీళ్ళు కౌరవులు, దుర్యోధనుడు, ధర్మరాజు జూదంలో మోసం చేసి ఆ రాజ్యాన్నంతా కూడా తన హస్తగతం చేసుకున్నాడు. ఇవన్నీ కూడా ఆసురీ గుణాలు. ధర్మం యొక్క 4 స్తంభాలు ఏంటంటే మెర్సీ అంటే కృప కలిగి ఉండటం, కరుణ కలిగి ఉండటం అన్నమాట. ఇలా ప్రతి జీవరాశిని హింసించకూడదు. జీవహింస పనికిరాదు. ఇది ఒక లక్షణం, ఒక ఇదన్నమాట మనకి. తర్వాత నిజాయితీగా ఉండటం, సత్యాన్ని మాట్లాడటం, నిమిషానికి ఒకసారి అబద్ధం చెప్పకూడదు. తర్వాత ఆస్టరిటీ అంటే మనం ఇంటాక్సికేషన్ అంటే మత్తు పదార్థాలని సేవించకూడదు. తర్వాత శుభ్రంగా ఉండటం అంటే ఒక భార్య ఆ మైథున క్రియని ఎవరిని పడితే వాళ్ళని చూడంగానే వాళ్ళ అందాన్ని చూసి వాళ్ళు నా భార్య అయితే బాగుండు, ఆడపిల్లలు ఎంబడి పట్టడం, ఒక 4-5 ఆడవాళ్ళతో అనుభవించాలి, సుఖాలు అనుభవించాలని వాళ్ళ చుట్టూతో తిరగటం, ఇవన్నీ కూడా అశుచి అన్నమాట. అది శుచిత్వం అంటే ఈ విధంగా ఉండాలి, శుభ్రంగా ఉండాలన్నమాట. ఈ అంటే వ్యభిచారం చేయకుండా ఉండటం, ఇదంతా కూడా ఈ 4 కూడా ధర్మానికి 4 స్తంభాలు. ఇప్పుడు ఇవి మనకి ఇస్కాన్లో కూడా ఈ ధర్మాల్ని మనకి పెట్టారు, నియమాలు అనమాట. ఈ 4 నియమాలు తప్పకుండా కలిగి ఉండాలి. ఈ 4 నియమాలు పాటించాలి. హింస చేయకూడదు, ఇది జూదం ఆడకూడదు, సత్యాన్నే పలకాలి, మళ్ళానేమో నిరాడంబరంగా ఉండాలి, శుచిత్వాన్ని కలిగి ఉండాలి. నేటి ప్రతి కుటుంబం యొక్క బాధ. ఇట్లా పోట్లాడుకుంటూ ఉంటారు భార్యాభర్తలు. పోట్లాడుకుంటూ ఉంటే ఇక్కడ పిల్లలు నలిగిపోతూ ఉంటారు వాళ్ళు మధ్యలో. ఇది ఇప్పుడు కుటుంబాల్లో పెద్దవాళ్ళు అనేవాళ్ళు ఉండట్లా, పెద్దవాళ్ళని గౌరవించట్లా. వాళ్ళని తీసుకెళ్ళిపోయి వృద్ధాశ్రమాల్లో చేర్పించేస్తున్నారు. పెద్దవాళ్ళని మంచి చెప్పేవాళ్ళు ఉండట్లా, పద్ధతి చెప్పేవాళ్ళు ఉండట్లేదు. కుక్కల్ని తీసుకొచ్చి పెంచుకుంటున్నారు అనమాట. కుక్కల్ని తీసుకొచ్చి నెత్తి మీద ఎక్కించుకుంటున్నారు. పెద్దవాళ్ళని తీసుకెళ్ళి ఇంట్లో ఉంచాల్సిన వాళ్ళని తీసుకెళ్ళి అక్కడ వృద్ధాశ్రమంలో వేస్తున్నారు. ఇంట్లో ఏదైతే ఉండకూడదో దాన్ని తీసుకొచ్చి ఇళ్లల్లో తిప్పుతున్నారు. కృష్ణుడు కేంద్ర బిందువుగా ఉన్న కుటుంబం ఎట్లా ఉంటుంది? ఈ విధంగా ఉంటుంది. చక్కగా సంకీర్తన చేస్తారు, 10 మందిని పిలుచుకుంటారు, ప్రసాదాన్ని అందరికీ కూడా వితరణ చేస్తారు, హ్యాపీగా ఆనందంగా ఉంటారు. వీళ్ళు కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని చెప్తున్నారు. కలిసి ప్రార్థన చేయాలి అందరూ కూడా కలిసి. హరే కృష్ణ. दैवी संपत् विमोक्षाय निबंधाय श्रीमता मासु च संपदं दैवी अभिजातोऽसि पांडव.
దైవీ సంపద్విమోక్షాయ నిబంధాయ శ్రీమతామాసు చ సంపదం దైవీమభిజాతోసి పాండవ. దైవీ సంపద, దైవీ గుణాలు మోక్షం దిశగా తీసుకుని వెళ్తాయి. ఆశ్రయ గుణాలేమో మనల్ని నరకం వైపు తీసుకొని వెళ్తాయి. ఇప్పుడు విష్ణు భక్తులు ఎవరు? విష్ణు భక్తులు దైవీ సంపదను కలిగి ఉంటారు. ఆశ్రయ గుణాలు కలిగినటువంటి వాళ్ళు శత్రువులు, భగవంతుడికి శత్రువులు. దైవీ గుణాలు మోక్షం దిశగా తీసుకుని వెళ్తాయి, కానీ ఆశ్రయ గుణాలు బంధనంలో చిక్కుకుపోయి ఉండటానికి కారణమవుతాయి. అర్జున, నీవు దైవీ గుణాలతోనే జన్మించావు, బాధపడకు అని చెప్తున్నాను. నువ్వు అనగుడు అని చెప్పారు కదా భగవంతుడు అర్జునుడిని. కాబట్టి నువ్వు దైవీ సంపద కలిగినటువంటి వాడివే, నువ్వు దిగులు పడవాకు, నీకు ఆశ్రయ గుణాలు లేవు అని చెప్పినని చెప్తున్నారు. దైవీ సంపద అంటే ఏంటంటే ఇట్లా భగవంతుడిని పూర్తిగా ఆత్మ గురించి, మళ్ళానేమో పరమాత్మ గురించి, దేహం అంటే ఏంటి, ఇవన్నీ కూడా తెలుసుకుని గురువుని ఏర్పాటు చేసుకుని గురువు ద్వారా శాస్త్రాధ్యయనం చేస్తూ ఆ శాస్త్ర ప్రకారంగా మనము జీవితాన్ని గడపటం, అది దైవీ సంపద. ఆ దైవీ సంపదని, ఆ దైవీ గుణాలు మోక్షం దిశగా మనల్ని పయనింపజేస్తాయి. ఆశ్రయ గుణాలేమో బంధనంలో చిక్కుకుపోయేట్టు చేస్తాయి. ఇక్కడే దేవుడు లేడు, ఏముంది, ఆ స్త్రీ పురుషుల కలయిక మూలంగా వస్తున్నది, మొత్తం కూడా సృష్టి ఏర్పడుతున్నది, అంతా వీళ్ళందరూ పుడుతున్నారంటే ఆ విధంగా వస్తున్నారు. భగవంతుడు అనేవాడు లేనే లేడు, నిరాకారం అని, భగవంతుడు లేడని మనకు కనిపించట్లేదు కాబట్టి లేడని చెప్పి డిసైడ్ చేసేస్తారు వీళ్ళు. డిసైడ్ చేసేసేసి భగవంతుడు ఉన్నాడా, ఆత్మ ఉన్నదా, దాని గురించి పరిశోధనలు చేస్తూ ఉంటారు. ఆ పరిశోధన చేస్తూనే వాళ్ళ జీవితం అయిపోతూ ఉంటుందన్నమాట. ఇలాంటి మూర్ఖులు వీళ్ళందరూ కూడా ఆశ్రయ గుణాలు కలిగినటువంటి వాళ్ళు. అర్జున, నువ్వు దైవీ గుణాలు కలిగినటువంటి వాడివి, కాబట్టి నువ్వు దిగులు పడవాకు అని చెప్తున్నారు అనమాట భగవంతుడు. ద్వౌభూత సర్గో లోకేస్మిన్ దైవాసురేవ చ దైవో విస్తరస ప్రోక్త ఆసురం పార్థమే శృణు. అర్జున, ఈ లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావము, ఆశ్రయ స్వభావం కలిగిన వారని రెండు రకాలు. దైవీ సంపద గురించి వివరంగా ఇదివరకే చెప్పాను, ఇక ఆశ్రయ సంపద గురించి చెప్తాను నేను. దైవీ సంపద గురించి ఇదివరకు ఆల్రెడీ చెప్పేశాను నేను. అభయం, సత్వ, సంశుద్ధి అవన్నీ చెప్పారు కదా. ఆ దైవీ సంపద అదంతా కూడా ఆల్రెడీ చెప్పాను. ఇప్పుడు ఇంకా ఆశ్రయ సంపద గురించి చెప్తాను విను అని చెప్తున్నారు భగవంతుడు. ఇదిగో ఆశ్రయ గుణాలు, ఇట్లా ఒకళ్ళని హత్య చేయటం, ఒకళ్ళ ధనాన్ని దోచుకోవటం, ఇట్లా డ్రింకింగ్ చేయటం, నేనే గొప్పవాడిని, అహంకారం, ఇవన్నీ కూడా ఆశ్రయ గుణాలు. ఇట్లా భగవంతుడిని ప్రార్థించటం దైవీ గుణం, దైవీ సంపద. వైరాగ్యము, భౌతిక జీవితం మీద వైరాగ్యం అంటే నా పిల్లలు, నా భర్త, నా ఇల్లు, నా వాళ్ళు, ఇవన్నీ కూడా మనసులో పెంచుకొని మనం భగవంతుడికి దూరం అయిపోతున్నాం. ఇవన్నీ కూడా ఉన్నప్పటికీ కూడా వాటి మీద ఆసక్తి తగ్గించుకొని అనాసక్తిలో భగవంతుడి మీద ఆసక్తి పెంచుకోవాలి, భగవంతుడి ప్రేమ మీద ఆసక్తిని పెంచుకోవాలి. అది దైవీ సంపద అవుతుంది. ప్రవృత్తించ నివృత్తించ జనాన విసురాస్వరాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ఆశ్రయ స్వభావం కలిగిన వాళ్ళకి చేయదగ్గదేదో చేయకూడదేదో తెలియదు, ఏం చేయాలి ఏం చేయకూడదు అనేది వాళ్ళకి తెలియదు. వాళ్ళల్లో శుచిత్వము, సదాచారము, సత్యంగానే వాళ్ళు కనిపించవు. శుచిత్వం ఉండదు, శుభ్రం ఉండదు వాళ్ళకి. ఎంగిళ్ళు తింటూ ఉంటారు, బాహ్య శుభ్రం ఉండదు, దేహాన్ని బయట శుభ్రం చేసుకోరు, స్నానాలు చేయరు నీట్గా, ఏది పడితే అది తినేస్తూ ఉంటారు, అంత కల్మషం కలిగి ఉంటారు. లోపల బాహ్య శుద్ధి ఉండదు,
లోపల కూడా శుద్ధి ఉండదు, మనస్సు కూడా. అదేంటంటే వాళ్ళకి ఎంతసేపటికి కూడా ఎదుటి వాళ్ళ ధనాన్ని కాజేద్దామా, ఏ తప్పులు చేద్దాము, ఎక్కడ బాంబు వేద్దాము, ఎవరిని చంపేద్దాము, ఎవరిని ఇది చేద్దామని దీంట్లోనే ఉంటారు వాళ్ళు. అది సదాచారాన్ని పాటించరు. సత్యం కాని వారిలో కనిపించవు. సదాచారం ఉండదు వాళ్ళకి. తర్వాత సత్యం ఉండదు, అబద్ధాలు చెబుతూ ఉంటారు. ఎప్పుడు ప్రతి విషయానికి కూడా అబద్ధం చెబుతూ ఉంటారు. వాళ్ళు ఏంటంటే నరకం వైపుగా పయనిస్తున్నారు అనమాట, అబద్ధ జీవులు వీళ్ళు. అసత్యం అప్రతిష్టంతే జగదాహురనీశ్వరం. అసత్యం అప్రతిష్టంతే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. వారు ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని అంటారు. మైథున కోరిక వలననే ఇది తయారైంది, కామం తప్ప సృష్టికి మరో కారణం లేదని వాళ్ళు వాదిస్తారు. వాళ్ళు మూర్ఖులు అనమాట. ఏంటంటే గర్వంతో వాళ్ళు. మనం ఏం చెప్తాం, భక్తులు బీజ ప్రదాత భగవంతుడు అని చెప్తాం. మహతత్వంలో చెప్పుకున్నాం కదా మనం. కానీ అది వాళ్ళు నమ్మరు. వాళ్ళు ఇద్దరు స్త్రీ పురుషుల కలయిక మూలంగా మొత్తం కూడా ఇది జరుగుతున్నది, మైథున క్రియ మూలంగా జరుగుతున్నది అని చెప్పనని వాళ్ళు నమ్ముతారనమాట. మైథున కోరిక వల్లనే ఈ సృష్టి మొత్తం కూడా తయారవుతున్నది. సృష్టిలో ప్రతి జీవి కూడా ఆ మైథున మూలంగానే వస్తున్నారు. కామం తప్పించి ఇక సృష్టికి మూలం ఇంకొక కారణం ఇంకొకటి లేదు అని చెప్పనని వాళ్ళు మనతో వాదిస్తూ ఉంటారనమాట. ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మోల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానోల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. ఇప్పుడు ఇటువంటి ధర్మ దృక్పథంలో గట్టిగా ఉండి వాళ్ళు ఏంటంటే దీంట్లోనే స్థిరంగా ఉంటుంది వాళ్ళ మనస్సు. ఆసరి సంపదలు స్థిరంగా ఉండి ఈ తప్పుదోవ పట్టిన జీవాత్మలు అల్పబుద్ధితో మరియు క్రూర కార్యాలలో ప్రపంచానికి శత్రువులుగా మారి కీడు కలిగించేవి దారుణమైనవైన పనుల్లో పాల్గొంటూ ఉంటారు. ఉగ్రకర్మల్లో పాల్గొంటూ ఉంటారు వాళ్ళు. గోవుల్ని సంహరించడమే కానీ, ఉగ్రకర్మలు అంటే పెద్ద పెద్ద ఫ్యాక్టరీస్ పెడతారు. ఈ చర్మాల ఫ్యాక్టరీ పెట్టారు. ఆ చర్మాల ఫ్యాక్టరీ మూలంగా మొత్తం కూడా కెమికల్స్ అన్ని చాలా పవర్ఫుల్ కెమికల్స్ వాడతారు. ఆ చర్మ శుద్ధి కర్మాగారాల్లో విపరీతమైన వాసన వస్తూ ఉంటుంది. ఆ నీళ్ళల్లో కలిపేస్తుంటారు. ఆ కాలుష్యం అంతా కూడా వాటర్లో కలిపేస్తూ ఉంటారు. ఈ సముద్రంలో కలుపుతారు, లేకపోతే నదుల్లో కలుపుతారు, కాలువల్లో కలుపుతారు. ఆ కాలువ దాంట్లోకి వెళ్ళిపోతూ ఉంటుంది. దాంట్లో ఉన్న జీవరాశులన్నీ కూడా చచ్చిపోతూ ఉంటాయి. ఈ పెద్ద పెద్ద కర్మాహారాలు పెట్టటము అవసరమా? అవన్నీ కూడా అవన్నీ అవసరం లేదు మనిషి జీవితానికి. శుద్ధంగా సరళంగా జీవించాలి. ఈ ఉగ్రకర్మలన్నీ కూడా చేస్తూ ఉంటారు. వాటి మూలంగా జీవరాశులు పెద్ద ఫ్యాక్టరీకి నేను ఓనర్ని అనుకుంటాడు. చాలా అహంకారంతో తిరుగుతూ ఉంటాడు. కానీ వాడు చేసే పని మూలంగా ఎన్ని జీవరాశులు చనిపోతున్నాయి, ఎంత కాలుష్యం మనం పోగు చేసుకుంటున్నాము. ఆ ఓజోన్ పొర మొత్తం కూడా చిరిగిపోతున్నది. మొత్తం హోల్ పడిపోయి దాని హోల్ పెద్దదైపోతున్నది. మొత్తం కూడా మనకి ప్రళయం వచ్చేస్తుంది. ప్రళయం వచ్చి మొత్తం కూడా మునిగిపోతుంది. అది శాశ్వతం కాదు. ఇది ఈ ప్రకృతి ఎప్పటికీ కూడా ప్రళయానికి గురైపోతూ ఉంటుంది. ఇది శాశ్వతం కాదని తెలిసినా కూడా వాడు ఎంతసేపటికి వాడి ఇంద్రియ తృప్తి కోసంగా వాడి అహంకారంతో ఉగ్రకర్మలు చేస్తున్నాడు. ఆ ఉగ్రకర్మల్లో పాల్గొనటం మూలంగా
ఆ కార్యక్రమాలన్నీ చేయటం మూలంగా ప్రపంచానికి శత్రువుగా మారిపోతూ ఉన్నాడు. ఉగ్రకర్మల మూలంగా కీడు కలిగించే, ప్రపంచానికి కీడు కలిగించేవంతా కూడా చేస్తున్నాడు. మొత్తం కాలుష్యం అయిపోతున్నది. భగవంతుడు మనకంతా కూడా చక్కగా మంచి, ఇదివరకు చూడండి పూర్వకాలము వస్తు మార్పిడి ఉండేది, ఇంత డబ్బులు ఈ గోలు ఉండేది కాదు. చక్కగా పంటలు పండించుకునేవాళ్ళు. ఎవరు ఒకళ్ళ దగ్గర ఇచ్చిన పంట ఇంకొకళ్ళకి ఇచ్చుకొని వాళ్ళ దగ్గర లేని వేరే వాళ్ళ దగ్గర తీసుకుంటూ ఉండేవాళ్ళు. వస్తు మార్పిడి ఉండేది. చక్కగా గోవుల్ని, గోశాలలు ఉండేవి, ఇళ్లలో గోవులు, ప్రతి ఇంట్లో కూడా ఒక గో ఉండేది. గోమాతను సేవించేవాళ్ళు. ఎద్దులతో వాటితో వ్యవసాయం చేసేవాళ్ళు. ఆ ఎద్దు గిట్టలో నుంచి వచ్చినటువంటి ఎద్దులు నడిచినందువల్ల ఆ భూమి మొత్తం కూడా సస్యశ్యామలం అవుతుందిట. ఆవులు పొదుగు నుంచి పాలు కారుస్తూ ఉండేవిట. ఆ భూమి మొత్తం బాగా మంచి దీంట్లో ఉండేదన్నమాట. మన ఎరువులు, అనవసరమైన ఎరువులన్నీ వేయాల్సిన అవసరం ఉండేది కాదు. అంత శుభ్రంగా ఉండేవాళ్ళు, మంచి జీవితాన్ని గడిపేవాళ్ళు పూర్వకాలం వాళ్ళు. కానీ అది మొత్తం వదిలేశాను. నా తెలివితేటలన్నీ రసాయనాలన్నీ సృష్టించి ఆ భూమిలో వేసి భూమిని మొత్తం పాడు చేస్తున్నాం మనం. ఆ రసాయనాల మూలంగా మనకి ఆరోగ్యం పాడైపోతున్నది. జీవహింస చేస్తున్నాం. ఈ కోళ్ళని వాటిని విపరీతంగా తింటున్నాం. వాటికన్నింటికి కూడా మనకి ఇవి చేస్తున్నారు, ఏవి మన యాంటీబయాటిక్స్ వాడుతున్నారు, వాటికి ఇంజెక్షన్స్ చేస్తున్నారు. అవి గుడ్లు అవంతా ఎక్కువ పెట్టాలని ఏదో దీని మూలంగా అవన్నీ కూడా చేస్తున్నారు. అవన్నీ మనిషి మీద ప్రభావం చూపిస్తున్నాయి. జీవహింస చేస్తున్నారు. ఇవన్నీ కూడా చేస్తూ ఉన్నందువల్ల ఉగ్రకర్మలు ఇవన్నీ ఉగ్రకర్మలు చేస్తున్నందువల్ల మనకి బుద్ధి లేకుండా పోతున్నది. మొత్తం వాయు కాలుష్యం. మామూలుగా వాకిళ్లలో మంచాలు వేసుకొని పడుకుండేవాళ్ళం, హ్యాపీగా ఉండేవాళ్ళం. ఇప్పుడు విపరీతంగా దోమలు పెరిగిపోయినాయి. మొత్తం కాలుష్యం, మొత్తం ఇది ఇంకా కొన్ని రోజులు పోతే మనకి ఈ ఆక్సిజన్ సిలిండర్ పెట్టుకొని ఉండలేము. ఆక్సిజన్ సిలిండర్స్ వచ్చేస్తాయి. ఎట్లా అయితే వాటర్కి మనం మినరల్ వాటర్ తాగుతున్నాము, జల కాలుష్యం, నీళ్ళన్నీ కూడా పాడు చేసేసుకున్నాం. డైరెక్ట్ వాటర్ తాగామంటే రోగం వచ్చేస్తుంది మనకి. కాబట్టి మళ్ళీ మినరల్ వాటర్ తాగాలి, నీళ్లు కొనుక్కొని తాగుతున్నాం. ఇవన్నీ కూడా ఏంటంటే మనకి మన ఆసురీ స్వభావం మూలంగా వచ్చినటువంటి కాలుష్యం. ఇదంతా కూడా జల కాలుష్యం, వాయు కాలుష్యం. మన మనసే పూర్తిగా కలుషితంతో నిండిపోతున్నది. ఆ మనసు కాలుష్యం అయిపోయినందువల్ల మన ఆలోచనలు కూడా ఆ విధంగా ఉంటున్నాయి. ఆలోచన విధానం మారిపోయినందువల్ల ఈ విధమైనటువంటి మొత్తం అంతా కూడా కలుషితంతో నిండిపోతున్నది. ప్రపంచానికి శత్రువులుగా మారిపోతున్నాం మనమంతా కూడా. దారుణమైన పనులలో పాల్గొంటున్నారు వీళ్ళు, అసలు స్వభావాలు ఉన్నటువంటి వాళ్ళు. సంపాదించాలి. శరీరమే శాశ్వతం కాదు, ఎప్పుడు చచ్చిపోతామో తెలియదు మనకి. ఎప్పుడగట్ట పేలిపోతుంది. ఆ శరీరం కోసంగా మనము విపరీతంగా కష్టపడి డబ్బు తప్పించి ఇంకొకటి ఉండట్లా. ప్రతి మనిషి నోట్లో కూడా ధనం ఒకటే, ఇంకా వేరే ఇంకేది అవసరం లేదు. నాకు ధనం సంపాదించటము, ఆ సంపాదించటం కోసంగా విధాలుగా, అన్ని విధాలుగా తప్పులు చేస్తూ ఉండటము, ఇవన్నీ కూడా చేస్తున్నారు. అపరిశుభ్రత, వారి నియమాలను ఇష్టపడరు, పాటించరు. 4 నియమాలు పెట్టారు ప్రభుపాదుల వారు. ఆ 4 నియమాలు మనకి ప్రభుపాదుల వారు పెట్టడం కాదు, ఎప్పటి నుంచో వస్తున్నటువంటి నియమాలు, శాస్త్రంలో ఉన్నవే ఆయన తీసుకొచ్చి పెట్టారు మనకి. దాన్ని మనం పాటించట్లా. తర్వాత శాస్త్రాలను అనుసరించరు, శాస్త్రంలో చెప్పిన దాన్ని నమ్మరు వాళ్ళు. ఇవన్నీ పుకిటి పురాణాలు, ఇవన్నీ ఎవరు నమ్ముతారంటారు. వారికి చేయదగినవి మరియు చేయకూడనివి ఏమిటో తెలియదు. ఇది చేయొచ్చా, ఇది చేయకూడదా, పొద్దున్నే లేవాలని చెప్పిన మన శాస్త్రంలో ఉంది. కానీ పొద్దున్నే లేవం మనం. శరీరానికి తృప్తి, 9 గంటలకి నిద్ర లేస్తాం, బ్రషింగ్ 9 గంటలకి చేసుకుంటాం. లేకపోతే ఆ పాచి పళ్ళతోనే కొంతమంది కాఫీలు తాగేస్తూ ఉంటారు. ఆ పాచి పళ్ళతోనే పళ్ళు కూడా తోముకోరు, శుభ్రత ఉండదు. అది అసలు స్వభావం అనమాట, అసభ్య ప్రవర్తన.
పెద్దవాళ్ళని గౌరవించరు. తర్వాత చుట్టుపక్కల వాళ్ళని గౌరవించరు, నోటికొచ్చినట్టుగా మాట్లాడుతూ ఉంటారు, గురువుల్ని గౌరవించరు, అసభ్యమైన ప్రవర్తన కలిగి ఉంటారు. అంటే కోపం ఎక్కువగా ఉంటుంది వాళ్ళకి. అసలు సత్వగుణంలో ఉండరు వాళ్ళు ఎప్పుడు కూడా. వాళ్ళు సత్వగుణంలో ఉండకుండా అసలు స్వభావం రజోగుణం తమో గుణంలో ఉంటారు. తర్వాత నేను సమగ్రుడను మరియు శక్తివంతుడు, నేను చాలా శక్తివంతుడిని, నన్ను మించిన వాడు లేడు అని చెప్పి నన్ను అనుకుంటూ ఉంటారు అనమాట. అసత్యవంతులు, అసత్యాన్ని పలుకుతూ ఉంటారు, స్వీయ కేంద్రీకృత, ఇవన్నీ కూడా కలిగి ఉంటారనమాట. అవన్నీ కూడా ఆశ్రీ గుణాలు అని చెప్పినని చెబుతున్నారు మనకి ఇక్కడ. లెక్కలే వాటి మూలంగా ఏంటంటే ఇంద్రియ సంతృప్తియే మానవ నాగరికత యొక్క ప్రధాన లక్షణం అని చెప్పినాను అనుకుంటారు, ప్రధాన అవసరం అనుకుంటారు. అనుకొని లెక్కలేనన్న ఆందోళనలు, ఇలా ఆశ్రయ స్వభావం కలిగి ఉన్న వాళ్ళకి మనసు తృప్తిగా సంతోషంగా ఉండలేరు. వాళ్ళు ఎప్పటికీ భయం వెంబడిస్తూ ఉంటుంది వాళ్ళని. వేలాది కోరికల వలయం మరియు కామక్రోధాల్లో నిమగ్నమై ఉంటారు. కోపం ఉంటుంది విపరీతంగా, కామం కోరిక, ఆ కోరికను ఎక్కువగా విపరీతంగా కోరికలు కలిగి ఆ వలయంలో చిక్కుపోయి ఉంటారు. ఇంద్రియ తృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటూ ఉంటారు. ట్యాక్సులు కట్టరు, ట్యాక్సులు కట్టకుండా మూటలు కట్టి భూగృహాల్లో కూడా మన ఇది వచ్చినప్పుడు మొత్తం డబ్బులన్నీ కూడా మూటలు బయటికి లాగారు. మూటలు బయటికి తీసి నదుల దగ్గర, కాలువల దగ్గర ఎక్కడ పట్టినా కూడా ఆ డబ్బులు ఆ నోట్లు పనికి రావు అని చెప్పిన గవర్నమెంట్ ప్రకటించగానే అవన్నీ బయటకు వచ్చినాయి. ఎక్కడ చూసినా నోట్లేట, ఆ మూటలు పడేసారు తీసుకెళ్ళి. ట్యాక్సులు కట్టకుండా లోపల దాచిపెడుతూ ఉంటారనమాట డబ్బులు, ధనాన్ని. అసలు లక్షణం ఇక్కడ చూడండి, కామం, క్రోధం, లోభం, కోరిక, క్రోధం, లోభం. ఈయన కోరిక ఏంటి? హిరణ్యకశిపుడిది ముల్లోకాధిపత్యము, నారాయణ అనకుండా ఉండాలి కొడుకు, నారాయణ మంత్రం జపం చేయకుండా ఉండాలి. ఆ జపం చేస్తున్నాడు కాబట్టి ఆయన్ని చంపడానికి కూడా రెడీ అయిపోయాడు అనమాట కొడుకుని, ప్రహ్లాదుడిని. ఇక్కడ క్రోధం, చెల్లెల మీదే కత్తి దూసేశాడు కంసుడు. ఎందుకంటే ఆకాశవాణి చెప్పింది, అష్టమ గర్భంలో వస్తున్నాడు నిన్ను చంపేవాడు అని చెప్పనని చెప్పగానే వెంటనే చెల్లెల మీద కత్తి దూశాడు. చెల్లెలంటే చాలా ఇష్టం, ఆయన స్వయంగా తీసుకెళ్లి అత్తగారింట దించడానికని వెళ్తూ ఉంటారు. వెళ్తూ ఉన్నటువంటి వాడు ఆ విధంగా కత్తి దూసి చంపడానికి రెడీ అయిపోయారు. ఇక్కడ చూడండి, ఇక్కడ రావణాసురుడు ఏం చేశాడు? సీతా అమ్మవారిని కోరుకున్నాడు, మైదున కోరిక. ఈయన చాలా గొప్పవాడు, శాస్త్రాధ్యయనం చేసి చాలా గొప్పవాడు ఈయన, రావణ బ్రహ్మ. అలాంటి వాడు ఆ మైథునానికి ఆ కోరికతో ఆయన దాంట్లో గురైపోయాడు అనమాట పూర్తిగా. భగవంతుడి కోపానికి మొత్తం కూడా ఆయన వంశం మొత్తం కూడా నశించిపోయింది. రావణాసురుడి రాక్షస వంశం మొత్తం కూడా నిర్మూలనం అయింది. ఆత్మసంభావిత స్తబ్ధ ధనమానమదాన్వితాః యజంతే నామ యజ్ఞస్తే దంభేనా విధిపూర్వకం. తమను తాము పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తూ ఉంటారు, పేరు కోసం యజ్ఞాలు చేస్తూ ఉంటారు అనమాట. అక్కడ వాళ్ళ శాస్త్రానికి విరుద్ధం అంటే ఏంటి? బ్రాహ్మడు ఉండడు, బ్రాహ్మణులు లేకుండా చేసే యజ్ఞము అది, బ్రాహ్మణులకి దానం ఇవ్వరు. తర్వాత భగవంతుడి ప్రీత్యర్థం చేయాలి యజ్ఞం, భగవంతుడిని ఆహ్వానించకుండా గొప్ప కోసంగా
ఇదిగో డబ్బులు వెచ్చిస్తారు, ఇదిగో నేను యజ్ఞం చేస్తున్నాను అంటారు, ఏదో ఒక పేరు పెడతారు దానికి. శాస్త్రంలో ఉండదు ఆ పేరు, ఆ యజ్ఞం. శాస్త్రానికి విరుద్ధమైనటువంటి పనులన్నీ కూడా చేస్తూ ఉంటారు వీళ్ళు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మమాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారము, బలము, గర్వము, కామము, క్రోధం చే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ, ఆసురి ప్రవృత్తి కలిగి ఉంటారు. తమ దేహంలో మరియు ఇతరుల శరీరాల్లో ఉంటున్న నన్ను ద్వేషిస్తారు. భగవంతుడు చెప్తున్నారు, అందరి దేహాల్లో పరమాత్మ రూపంలో ఉన్నాను నేను, నన్ను ద్వేషిస్తారు. ప్రతి వాళ్ళని కూడా వాళ్ళు దూషిస్తూ ఉంటారు, ద్వేషిస్తూ ఉంటారు. ఇప్పుడు చూడండి, ఇక్కడ శిశుపాలుడు రాజసూయ యాగంలో శిశుపాలుడు కృష్ణ భగవానుడిని దూషించాడు. 100 తప్పుల వరకు క్షమిస్తాను నేనని ఆయన ఆ శిశుపాలుడి తల్లికి మాటిస్తారనమాట కృష్ణ భగవానుడు. ఇంకా అక్కడ మొత్తం రక్తసిక్తం అయిపోతుంది. అందరు రాజులందరూ కూడా, అందరూ ఈ పాండవులు వీళ్ళంతా కూడా ఆయన మీదకి వస్తారు. ఆ రాజసూయ యాగం ఎంతో బాగా ఇదిగా చేస్తున్నారు, మొత్తం రక్తసిక్తం అయిపోతుంది, వీళ్ళందరూ దిగుతాయని చెప్పనని ఇంకప్పుడు ఆ సుదర్శన చక్రం వచ్చేసేసి ఆయన్ని సంహరించేస్తుంది శిశుపాలుడిని. అక్కడ 100వ తప్పు చేయంగానే ఆయన్ని సంహరించడం జరుగుతుంది అన్నమాట. ఆసురీ ప్రవృత్తి. ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఒక కౌంతేయ, అసుర జీవ జాతుల్లోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వారు అంతకంతకీ అధోగతి పాలవుతారు. పూర్తిగా అసురి సంపద. ఇప్పుడు అలెగ్జాండర్ గురించి మనం చెప్పుకున్నాం కదా, ఆ ఆసురీ సంపద ఒకళ్ళని హింసించాలి, రాజ్యాలని, ఒక రాజ్యం మీద దండెత్తి ఆ రాజ్యాన్ని మనం వశం చేసుకోవాలంటే ఎన్ని జంతువులు చనిపోతాయి, ఎంతమంది యోధులు చనిపోతారు, రక్తసిక్తం అయిపోతుంది మొత్తం కూడా. ఆ రాజ్యాన్ని మనం వశం చేసుకోవాలి అని చెప్పిన, మొత్తం ప్రపంచాధినేతను కావాలని చెప్పిన ఈయన ఆ విధంగా ప్రవర్తించాడనమాట. మూర్ఖులు అనమాట ఇలాంటి వాళ్ళందరూ కూడా. ఏ జన్మలోనూ నన్ను చేరలేరు. వాళ్ళు జన్మలు తీసుకుంటూనే ఉంటారు, కానీ వాళ్ళు భగవంతుడిని చేరడం కష్టం. క్రమంగా వారు అంతకంతకే అధోగతి, డౌన్ ఫాల్ అయిపోతూ ఉంటారు. జంతువులు కూడా ఆవు దగ్గర నుంచి వేరే వేరే ఉంటాయి కదా, చిన్న చిన్న ఆ మలంలో పురుగుగా కూడా పుడతారు వాళ్ళు. 84 లక్షల జీవరాశులు జన్మలైన తర్వాత ఈ జన్మ వచ్చింది మనకి. మనం ఇప్పుడు కూడా అన్ని తప్పులు చేస్తూ ఆ పాపాల బ్యాగ్ని మోసుకుంటూ వెళ్తున్నాం అనుకోండి, పాపాలు పెరిగిపోతూ దాంట్లో వేస్తూ ఉంటాం, నిండిపోతుంది బ్యాగ్. నిండిపోయిన తర్వాత మనం ఆ బరువు మొయ్యలేక అధః పాతాళానికి వెళ్ళిపోతాం. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామక్రోధస్తదా లోభః తస్మాదేతత్రయం త్యజేత్. కామ, క్రోధము, లోభము నరకానికి దారితీసే 3 ద్వారాలు. ఈ నరక ద్వారాలు 3 ఆత్మనాశనానికి కారణాలు. అందువల్ల ఈ 3ంటిని మనిషి విడిచిపెట్టాలి. కామం, కోరిక; క్రోధం, కోపం; లోభం, ఈ 3ంటిని కూడా వదిలిపెట్టాలి అని చెప్తున్నారు అనమాట. ఈ 3ంటి మూలంగా మనకి నరకం లభిస్తుంది. ఇక్కడ చూడండి, కామం, లస్ట్. ఈ ద్రౌపదిని వివస్త్రం చేసి ఆమెని ఇచ్చేయాలని చూస్తారు. దుర్యోధనుడు నా తొడ మీద వచ్చి కూర్చోమని తొడగొడతాడు. అందుకని ఆయన తొడలు విరగొడతానని శబ్దం చేస్తాడు. ఈయన భీముడు శబ్దం చేసి తొడలు విరగొట్టడం జరుగుతుంది. ఆ తొడల్లో, ఆయన తొడల వరకే చాలా వజ్రంతో సమానంగా ఉంటాయిట ఆయన శరీరం, ఆ తొడల వరకు. అందుకని తొడలకు పైన అక్కడ కొడతారు, తొడల కింద అక్కడ కొడతారు. కొట్టి ఆయన ప్రాణాలని తీసేస్తాడనమాట భీముడు. తొడ చూపించాడు కదా. కామం, కోపం, క్రోధం అనమాట.
ఎప్పుడు భీముడికి బలం ఎక్కువగా ఉందని చెప్పినని ఎప్పుడు అసూయాగ్రస్తుడై ఉండేవాడు ఈ దుర్యోధనుడు. ఎప్పుడు కొట్లాటకి దిగేవాడు. యుద్ధం, క్రోధం, కోపం, దురాశ, మొత్తం గ్రీడ్ అనమాట. మొత్తం కూడా నేనే, నాదే ఈ రాజ్యం అంతా కూడా, ఎదుటివాడిది కూడా నేనే. ఇప్పుడు అదే జరుగుతోంది మనకి. ప్రతి వాళ్ళ స్థలాలు ఆక్రమించేస్తున్నారు, పొలాలు ఆక్రమించేస్తున్నారు. పక్కవాడిది కూడా నాదని చెప్పినాను కాస్త రాళ్ళు జరిపేసేసి, కానీ ఉపయోగం ఏంటి? నువ్వు నరకానికి వెళ్తావు, నరకంలో బాధలు పడాల్సి వస్తుంది, నువ్వు చేసిన తప్పుల మూలంగా మళ్ళీ మళ్ళీ జన్మలు తీసుకోవాల్సి వస్తుంది. అది ఎవ్వరూ ఆలోచించట్లా. ఎంత డబ్బు, ఒక డబ్బు వస్తుంది మనకి, ఆస్తి వస్తుంది అంటే ఎంత తప్పు చేయడానికైనా సరే సిద్ధపడిపోతున్నారన్నమాట. ఇవన్నీ కూడా నరకానికి ద్వారాలు. హరే కృష్ణ. ఏతైర్విముక్తః కౌంతేయ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే హరే. ఏతైర్విముక్తః కౌంతేయ తమోద్వారైస్త్రిభిర్నరః ఆచరత్యాత్మనః శ్రేయస్తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ 3 విధాలైన ముఖద్వారాల నుండి తప్పించుకున్నవాడు ఆత్మానుభూతికి అనుకూలమైన కార్యములో నరించి క్రమంగా దివ్య గమ్యమును చేరుకుంటాడు. ఆత్మానుభూతి. ఆత్మ ఎప్పుడు అనుభూతిని పొందుతుంది? ఆత్మ ఆనందాన్ని ఎప్పుడు పొందుతుంది? ఆ భగవంతుడి సేవలో నియుక్తులమైనప్పుడు మాత్రమే ఆత్మకు ఆనందం కలుగుతుంది. ఒక వంతేయ ఈ 3 దుర్గుణాలను వదిలేసి, కామం, క్రోధం, లోభం, ఈ 3 దుర్గుణాలను ఎవరైతే వదిలేస్తారో ఆత్మ అనుభూతికి అనుకూలమైన కార్యాలను చేస్తూ, ఆత్మకి అనుభూతి ఎప్పుడు వస్తుంది? ఆ భగవంతుడి కార్యాలు చేసినప్పుడు వస్తుంది, భగవంతుడి సేవ చేసినప్పుడు వస్తుంది. ఆ భగవంతుడి గురించి సంకీర్తన, మహామంత్ర జపం ఇవన్నీ చేసుకుంటూ శాస్త్రాధ్యయనం చేస్తూ ఆ శాస్త్రబద్ధంగా జీవితాన్ని గడిపినప్పుడు మనకి ఆత్మ సంతృప్తి పొందుతుంది. ఆత్మ సంతృప్తి ఏది అంటే ఆ భగవంతుడి సేవే. ఈ ధర్మం ప్రకారంగా నడుచుకోవడం ద్వారా మనకి శ్రద్ధ అనేది ఏర్పడుతుంది. అంతఃకల్మషం అంతా తొలగిపోతుంది. తొలగిపోయి దృఢమైన శ్రద్ధ ఏర్పడుతుంది. ఆ దృఢమైన శ్రద్ధ ఏర్పడినప్పుడు మాత్రమే భక్తి యోగంలో మనం స్థిరంగా నిలబడగలుగుతాం. గురువు చెప్పిన దాని మీద విశ్వాసం కుదురుతుంది మనకి. గురువు చెప్పింది శ్రద్ధగా వినగలుగుతాం. వినగలిగి ఆ గురువు చెప్పింది ఆచరించడం ద్వారా మనము పూర్తిగా భగవద్ధామానికి చేరుకోగలుగుతాం. కార్యాలను చేస్తూ ఆ విధంగా క్రమంగా పరంపదం చేరుకుంటారు. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాంగతిం. శాస్త్రాల విధులను విస్మరించి తన ఇష్టానుసారం పనిచేసేవాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు. శాస్త్రంలో ఏదైతే చెప్పబడిందో దాన్ని వదిలేస్తారు. ఇష్టం వచ్చినట్టు సెక్స్ చేస్తారు. ఎవరు పట్టినా ఆడవాళ్ళందరినీ హింసిస్తారు. వాళ్ళు దొరకకపోతే వాళ్ళని చంపేస్తారు. ఈ విధంగా తర్వాత ఈ గోవుల్ని సంహరిస్తూ ఉంటారు, ఆవుల్ని. ఇక్కడ చూడండి, శాస్త్రానికి అనుగుణంగా లేకుండా శాస్త్రానికి విరుద్ధంగా ప్రవర్తిస్తూ ఉంటారు అన్నమాట. ఈ విధంగా గ్యాంబ్లింగ్, జూదాలు ఆడుతూ ఉంటారు, అబద్ధాలు ఆడుతూ ఉంటారు, ఒకళ్ళని మోసం చేస్తూ ఉంటారు. ఇదంతా కూడా గ్యాంబ్లింగ్ అనమాట. మీట్ ఈటింగు, ఇల్లిటరేట్ సెక్స్, తర్వాత ఇంటాక్సికేషన్. ఇంటాక్సికేషన్ అంటే డ్రింకింగ్, ఇవి అన్నీ కూడా మద్యం తాగటము, మాంసం తినడము, ఇవన్నీ కూడా కలిగి ఉంటారు. ఇవన్నీ కూడా శాస్త్ర విధులను విస్మరించి తన ఇష్టానుసారం, వాళ్ళ ఇష్టానుసారం వాళ్ళు ప్రవర్తిస్తూ ఉంటారు. దాంట్లోనే ఆనందం ఉంది అని చెప్పి నన్ను అనుకుంటారు. దాంట్లోనే పరిపూర్ణతని పొందుతూ ఉంటారు అన్నమాట.
పరిపూర్ణమైన విశ్వాసాన్ని దేంట్లో ఉంటుంది? ఆశ్రీ స్వభావం గల వాళ్ళకి ఈ విధమైన పనులన్నీ చేస్తూ ఉంటారు. అవన్నీ కూడా ఆశ్రీ లక్షణాలు అన్నమాట. ఆనందాన్ని, పరమగమ్యాన్ని పొందజాలడు. అప్పుడు ఆత్మ ఆనందాన్ని పొందదు, పరిపూర్ణతని పొందలేరు వాళ్ళు. భక్తిలో పరిపూర్ణతని పొందనప్పుడు భగవంతుడి కృపకి పాత్రులు కాలేరు వాళ్ళు. ఇప్పుడు వాళ్ళు నరకానికి వెళ్ళిపోతారు. నా సిద్ధి అంటే పరలోక ప్రాప్తి ఉండదు. నా సుఖం, ఈ లోకంలో సుఖం ఉండదు. నా పరాగతి, భగవంతుని ధామానికి చేరుకోలేరు. తస్మా శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితో జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మకర్తం ఇహార్హసి. ఇప్పుడు అందువల్ల చేయదగ్గ కార్యం ఏదో, చేయకూడని కార్యం ఏదో నిర్ణయించుకోవడంలో మనిషికి శాస్త్రమే ప్రమాణము. శాస్త్రం ప్రమాణం మనకి. శాస్త్ర విధానాలను తెలుసుకొని తదనుగుణంగా ఈ లోకంలో నీవు కర్మలు చేయాలి. అది శాస్త్రాన్ని ప్రమాణంగా తీసుకోవాలి. ఏ పని చేస్తున్నా సరే శాస్త్రంలో మనకి ఏం చెప్పారో ధర్మం ప్రకారంగా నడుచుకోవటం కానీ ఏది కానీ శాస్త్ర అధ్యయనం ద్వారా మన కర్మలు మనం చేసుకోవాలి అని చెప్తున్నారు. ఇక్కడ చూడండి, గురువుని ఏర్పాటు చేసుకోవాలి. గురువు యొక్క ఆవశ్యకత చెప్తున్నారు. ఆ గురువు గారు చెప్పింది కృష్ణ బలరాములు కూడా గురుకులంలో ఉన్నారు, ఉండి నేర్చుకున్నారు వాళ్ళు కూడా. గురువు యొక్క ఆవశ్యకత. సత్యయుగంలో వరాహదేవుడు వచ్చారు. తర్వాత ఇక్కడ అంటే యజ్ఞవరాహ అవతారం ఇది. తర్వాత హిరణ్యాక్షుడు, డిఫరెంట్ ప్లానెట్స్ అనమాట. డిఫరెంట్ ప్లానెట్స్లో ఉండేవాళ్ళు సత్యయుగంలో. అంటే అసురులు ఒకవైపు ఉంటే ఒక ప్లానెట్లో ఉంటే, ఒక ప్లానెట్లో దైవీ సంపద దైవీ దేవతలు ఉండేవాళ్ళు. త్రేతాయుగానికి వచ్చేటప్పటికి రావణులు, వీళ్ళు డిఫరెంట్ కంట్రీస్. లంకలో వాళ్ళు ఉంటే భారతదేశంలో, హిందూ దేశంలో వీళ్ళు ఉన్నారనమాట. డిఫరెంట్ కంట్రీస్లో ఉన్నారు. ద్వాపర యుగం వచ్చేటప్పటికి ఇంకా పెరిగిపోయింది పాపం. మూడు ధర్మం ఏంటి, 3 పాదాల మీదకి వచ్చేసింది. ద్వాపర యుగంలో పాండవులు, కౌరవులు, ఇట్లా 2 ఫ్యామిలీస్, ఒకే ఫ్యామిలీ లో యుద్ధాలు అనమాట. ఒకే ఫ్యామిలీలో వాళ్ళిద్దరు కూడా ఒకటే దాయాదులు, ఒకటే ఫ్యామిలీ, ఒకటే రక్తం అయినప్పటికీ కూడా వాళ్ళిద్దరూ ఒకే ఫ్యామిలీలో కొట్టుకున్నారనమాట ద్వాపర యుగంలో. సేమ్ ఫ్యామిలీ. అంటే ఆసురీ లక్షణము, దైవీ లక్షణము. దైవీ లక్షణ సంభూతులు ఎవరంటే పాండవులు. ఆసురీ లక్షణాలన్నీ కౌరవుల్లో ఉన్నాయి. భగవంతుడు అవతరించారు ఆ యుగంలోని, ద్వాపర యుగంలోని. పాండవులు, కౌరవులు వీళ్ళు ఒకటే ఫ్యామిలీలో ఉండి కూడా వాళ్ళు ఆ మహాభారత యుద్ధం చాలా పెద్ద యుద్ధం, అంత యుద్ధం జరిగిందనమాట వాళ్ళిద్దరి మధ్యలో. ఆసురీ గుణాలు, దైవీ గుణాలకి. కలియుగంలో ఈ ఇద్దరు కూడా ఆసురులు, తర్వాత దైవీ గుణాలు 2 కూడా ఒకళ్ళ దగ్గరే ఉంటాయి. వాళ్ళు డివైన్ అండ్ డెమోనిక్ క్వాలిటీస్ ఇన్ ద సేమ్ పర్సన్ ఒకళ్ళ దగ్గరే ఉంటాయి. అంటే ఆ డివైన్ క్వాలిటీస్ని పెంచుకోవాలి మనం, డెమోనిక్ క్వాలిటీస్ని తగ్గించుకోవాలి, పూర్తిగా అసలు లేకుండా చేసుకోవాలి. అది మనకి తెలుస్తుంది. ఏది మనలో కోపం ఉందా, లేకపోతే మనలో ఏ లక్షణం డెమోనిక్ అన్నది మనకి శాస్త్రం ద్వారా చెప్పుకుంటున్నాం కదా, దాని ద్వారా గురువుల ద్వారా తెలుస్తుంది. దానికి దూరం చేయటం చూడాలన్నమాట. దూరంగా ఎందుకు ప్రయత్నం చేయాలి, డివైన్ క్వాలిటీస్ని పెంచుకోవాలి. ఆ క్వాలిటీస్ ఏంటి? ఇట్లా జపం చేయాలి, భగవంతుడి జపం చేయాలి, తర్వాత భగవంతుడి కీర్తన చేయాలి, సంకీర్తన మూమెంట్.
తర్వాత టెంపుల్ వర్షిప్, ఇవన్నీ కూడా చేయాలన్నమాట. అది చేయటం ద్వారా మనము ఆ ఆశ్రయ స్వభావం అంతా తగ్గిపోయి మనకి శాస్త్రాలను అధ్యయనం చేయటం ద్వారా ఆ శ్రద్ధ అనేది ఏర్పడుతుంది. శాస్త్రంలో ఉన్న దాని మీద విశ్వాసం ఏర్పడుతుంది, శ్రద్ధ ఏర్పడుతుంది గురువు చెప్పిన దాని మీద. అప్పుడు దాని ద్వారా మనము ఆ భగవద్ధామానికి చేరుకోగలుగుతాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులు ఎవరికైనా డౌట్స్ ఉన్నాయా? ఈరోజు కొంచెం ఎక్కువసేపు చెప్పాను. ఎవరికైనా డౌట్ ఉన్నాయా? డౌట్ ఉంటే చెప్పండి. అర్థమైందా మొత్తం ఈరోజు చాప్టరు? శిరీష మాతాజీ చెప్పండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. కొంచెం పెద్దగా మాట్లాడండి మాతాజీ. హరే కృష్ణ. వినబడుతుందా మాతాజీ? వినిపిస్తుంది, చెప్పండి. మాతాజీ, ఒక్కసారి ప్రభుపాద్ చెప్పిన 4 ఏవైతే ఉన్నాయో మనం పాటించాల్సింది, అవి ఒక్కసారి చెప్తారా? ప్రభుపాదుల వారు టెంపుల్ వర్షిప్ చెప్పారు, తర్వాత సంకీర్తన మూమెంట్ చెప్పారు, తర్వాత ఈ మన ఏదంటే దీక్షలు తీసుకోవటం, తర్వాత ఏమో 4వదేమో వర్ణాశ్రమ పద్ధతిని చెప్పారు. 4 వర్ణాశ్రమ పద్ధతిని మనం ఆచరించాలని చెప్పారు. ఈ 4గింటి ద్వారా మనకి మూమెంట్ని నడిపించాలన్నమాట, ఈ కృష్ణ చైతన్యం మూమెంట్ని. ఓకే. ఇంకొక ప్రశ్న మాతాజీ, ఇప్పుడు మీరు ఇందాక చెప్పండి. ఒక ఏదో మీరు అన్నారు కదా, ఇట్లా మనుషులు ఏవి పాటించరు, లైక్ మార్నింగ్ లేవగానే కాఫీలో కోపం ఎక్కువ అవన్నీ. సో ఇప్పుడు వినిపించట్లేదు అసలు మీరు చెప్పేది. హలో చెప్పండి. వినిపిస్తుందా మాతాజీ? ఇప్పుడు వినిపిస్తుంది, చెప్పండి. మీరు అన్నారు కదా, ఇట్లా మనుషులు ఏవి పాటించరు, లేజీగా ఉంటారు, లైక్ పొద్దున్న లేవగానే కాఫీలో కోపాలు ఎక్కువ, అందరినీ ఇర్రెస్పెక్ట్గా చూస్తారు, రెస్పెక్ట్ ఇవ్వరు ఎవ్వరికి అనేసి. సో ఇప్పుడు అట్లాంటి వాళ్ళని మనం మార్చాలంటే ఎలా మాతాజీ? వాళ్ళకి గురి ఎవరి మీద ఉందో వాళ్ళ చేత చెప్పించాలి. లేదు, వాళ్ళకి అసలు ఎవరి మాట విననప్పుడు వాళ్ళకి భగవంతుడే మార్చాలి. వాళ్ళ కర్మ ప్రకారంగా వాళ్ళకి జన్మలు వస్తూ ఉంటాయి. ఆ భగవంతుడి నామం వినిపించే ప్రయత్నం చేయాలి, భగవంతుడి ప్రసాదం తినిపించాలి, భగవంతుడికి నివేదన చేసిన ప్రసాదం తినిపించాలి. ఆ తినిపించడం ద్వారా మనం సత్వగుణంలోకి నిదానంగా తీసుకొచ్చే ప్రయత్నం చేయాలి. ఆ కోపం అవన్నీ కూడా తగ్గిపోతాయి. ఓకే ఓకే. నామజపం చేయించాలి, వాళ్ళు చెయ్యరు, మనం పెద్దగా పెట్టాలి. అందుకే ప్రభుపాదుల వారు ఏం చెప్పారంటే, మనం నామం చేయాలి, మనం చేసి వాళ్ళు వినేట్టుగా చేయాలి. అది ఓకేనా? ఓకే మాతాజీ, థ్యాంక్ యూ మాతాజీ, క్లాస్ బాగుంది. హరే కృష్ణ. ఇంకెవరికైనా హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, చెప్పండి. మాతాజీ, మన గురువు అన్న వాళ్ళని మనం ఎలాగా గుర్తించగలం, ఎలా ఎంచుకోగలం మాతాజీ? గురువుని మన ఇస్కాన్ లో మీరు ఇప్పుడు సెకండ్ లెవెల్కి వస్తున్నారు. ఇప్పుడు మీరు ఫస్ట్ లెవెల్ అయిపోయింది, ఇప్పుడు మీకు 18 days క్లాస్. ఈ సెకండ్ లెవెల్కి వస్తున్నారు. సెకండ్ లెవెల్లో ప్రతి శ్లోకం కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తూ, మీరు జపం చేయటంలో 16 roundsకి వెళ్ళిపోవాలి. 16 rounds చేయిస్తారు. ఆ 16 rounds చేయిస్తూ ఉంటే మేమే మీకు గురువుని చూపిస్తాం. గురువుని చూపించి మనకి దీక్షలు ఇప్పిస్తాం అన్నమాట ఆ గురువు ద్వారా. ఓకే మాతాజీ. అంటే ఇది పరంపరగా వస్తున్నది, బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం. ఇది సాంప్రదాయం చాలా గొప్ప సాంప్రదాయం అన్నమాట. ఇది మీరు ఎంటర్ అయింది.
కాబట్టి ఆ గురువుని వాళ్ళే ఇప్పిస్తారు మనకి, వాళ్ళే చూపిస్తారు, ఇస్కాన్ వాళ్ళే. మన నామనిష్ట ప్రభుజీ తీసుకెళ్తారు మిమ్మల్ని గురువు గారి దగ్గరికి. ఇప్పుడు నేను అలాగే వెళ్ళాను, నేను కూడా దీక్ష తీసేసుకున్నాను. దీక్ష తీసుకుంటేనే మనిషి జీవితంలో పరిపూర్ణత అనేది వచ్చేది. ఎప్పుడు అంటే ఆ దీక్ష తీసుకోవడం ద్వారా, దీక్ష ఎప్పుడు తీసుకుంటామని చెప్పాను కదా, టెంపుల్ వర్షిప్ అవన్నీ చేస్తూ మనము దాని గురించి పూర్తిగా అధ్యయనం చేస్తూ మనం గురువు దగ్గరికి వెళ్ళాలి తెలుసుకుంటూ. 16 రౌండ్లు ప్రాక్టీస్ చేయండి. ఫస్ట్ మీరు సెకండ్ లెవెల్కి వెళ్ళండి, సెకండ్ లెవెల్ రిజిస్టర్ చేసుకోండి. ఈ భగవద్గీత అంతా కూడా మీరు నేర్చుకోండి, అన్నీ నేర్చుకొని చక్కగా మేమే చూపిస్తాం మీకు గురువుని. ఓకేనా ప్రభుజీ? సరే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఇంకెవరికైనా డౌట్స్ ఉన్నాయా? హరే కృష్ణ. ఇంకా ఎండ్ చేసేస్తున్నానండి క్లాసు. హరే కృష్ణ.